އައްސަލާމު ޢަލައިކުމް. ދައުރުގެ އެއްބަސްވެ ދެބަސްވުމުގެ އާ ޕްރޮގްރާމަކަށް މަރުޙަބާ. މިއަދު އަޅުގަނޑުމެން ވާހަކަ ދައްކާލަން މި ބޭނުންވަނީ އިޤްތިޞާދީ ބައެއް މައްސަލަތަކާއި ރާއްޖޭގެ މި އިކޮނޮމީގެ މިހުރި ގޮންޖެހުންތަކާ ބެހޭ ގޮތުން. މިއަދުވެސް މި ޕްރޮގްރާމް މި ހޯސްޓް ކުރަން ޖެހެނީ އަޅުގަނޑު އެކަނި. އަޅުގަނޑުގެ ކޯ ޕާޓްނަރ މިއަދުވެސް ވަޑައެއް ނޫޅުއްވާ ރާއްޖޭގަ. ދެން އަންނަ ޕްރޮގްރާމްގަ އަޅުގަނޑު އުއްމީދު ކުރަން އަޅުގަނޑު ކޯ ޕާޓްނަރ އެއްކޮށް އާ ޕްރޮގްރާމެއް ހޯސްޓް ކުރެވޭނެ ކަމަށް. މި މައުޟޫގަ އަޅުގަނޑު މިއަދު ވާހަކަ ދައްކާލަން މި ގަސްތު ކުރަނީ، އަނެއް މި ވާހަކަ ދައްކަނީ މި ކުރީގެ ފިނޭންސް މިނިސްޓަރ އަދި ޕެންޝަން ބޯޑުގެ ޗެއާ އަޙްމަދު އިނާޒް. އިނާޒް، އަޅުގަނޑު ޕްރޮގްރާމަށް މަރުޙަބާ މިއަދު. ތެންކް ޔޫ. އަޅުގަނޑު މި އަނެއް މި ޕްރޮގްރާމް ފައްޓަމުން ފުރަތަމަ ދަންނަވާލަން ބޭނުންވަނީ، އިނާޒް، ރާއްޖޭގެ މި އިޤްތިޞާދަކީ ނޫނީ ރާއްޖޭގެ މި އިކޮނޮމީގެ ސައިޒަކީ 8 ނޫނީ 9 ވަރަކަށް ބިލިއަން ޑޮލަރު. އަޅުގަނޑުމެންގެ އާބާދީއަކީ 4-5 ލައްކައިގެ ތެރޭގަ މި އުޅެނީ. އަޅުގަނޑުމެންގެ އެހެންނަމަވެސް މި ޑޮލަރުގެ ތަހައްމަލް ކުރަންޖެހޭ ވަރު ވަރަށް ބޮޑު ވަރަކަށް މި ފާހަގަކުރެވެން ދަނީ އަސްލުގަ. އިނާޒަކީ ކުރީގެ ފިނޭންސް މިނިސްޓަރކަން ކުރައްވާފަ، އިޤްތިޞާދީ ދާއިރާގަ މިހާރު ކިޔަވާދެއްވަމުން ގެންދަވާ ބޭފުޅެއް. ކިހިނެއްތޯ ދެކެވަޑައިގަންނަވަނީ މި އަޅުގަނޑުމެންގެ މި އިމްބެލެންސް ނޫނީ އެހެން ގޮތަކަށް ދަންނަވާނަމަ މި އަޅުގަނޑުމެންގެ މި ނީޑް މީޓް ކުރާ މި ފަހަކަށް އައިސް ވަރަށް ކުރުކޮށް ދަންނަވާ ކަމަށް ވާނަމަ ވަރަށް އަސާސީ ކަންތައްތަކުގަ ބޭނުންތަކަށް އަޅުގަނޑުމެން ޑޮލަރު ހޯދަން ލިބިގެން މިދަނީ. އެ ކޮބާތޯ މި އިކޮނޮމީގެ މައްސަލަތަކަކީ؟ އާދެ، ފެށުމުގެ ކުރިން ހަމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދައުރުގެ ޓީމަށް. އިގާޒާ، އަނެއް ވަރަށް ދަތި، އައި މީން، އުނދަގޫ މައުޟޫއެއް އަޅުގަނޑަށް މި ހަވާލު ކުރެވުނީ އިނގޭތޯ އިންސާފު ކޮށްލާ. އަޅުގަނޑުމެން އެއްބަސް ވާނަން މިކަމުގެ ދެބަސްތަކެއް ވާ އިނގޭތޯ. މި ހަމަ ދެބަސްވީ ވަރަކަށް ބޮޑަށް ރަނގަޅީ. މީގަ މި އަޑުއައްސަވާ ބޭފުޅުންނަށް ވަރަށް އުނދަގޫ ވާހަކަތަކަކަށް ވެދާނެ ހަގީގަތް ގަބޫލު ކުރައްވަން. ދެން ފުރަތަމަ ކަމަކަށް ފެށުމުގެ ކުރިން އަޅުގަނޑުމެން އެބަ ޖެހޭ ގަބޫލު ކުރަން، އިޤްތިޞާދީ ނިޒާމަކީ އިޖްތިމާޢީ ނިޒާމުގެ ތެރޭގަ އޮންނަ މުހިއްމު ލާމެހިފަ އޮންނަ ނިޒާމެއް އިނގޭތޯ. ހަމައެއާއެކީގަ އިޖްތިމާޢީ ނިޒާމަކީ އަޅުމެންގެ ވަށައިގެން ދެން ހުރި އެހެނިހެން ނިޒާމްތައް، މިސާލަކަށް އިޤްތިޞާދީ ނިޒާމާ ގުޅި ލާމެހިފަ މި އޮންނަނީ ގުދުރަތީ ގޮތުން ދެން މި ހުންނަ ކަންތައްތަކާ، އަޅުމެންގެ މި ވަށައިގެން މި ހުންނަ އެހެން ގައުމުތަކާ މި ކަންކަމާ ވެސް ދެއްތޯ. އެހެންވީމަ އަޅުމެން ރާއްޖޭގެ ގިނަ ކަންތައްތައް އަޅުމެންނަކަށް ބަދަލެއް ނުކުރެވޭނެ ނިޒާމީ ނޫނީ ސިސްޓަމް ތިންކިންއެއް އެޕްރޯޗެއް ސަރުކާރުން ސިޔާސަތު ކަނޑައެޅުމުގަ ރޭވުމުގަ ނުގެނެ. އެ ވިސްނުމުގެ ތެރެއަކު ކުދިކުދި ބަދަލުތަކެއް މިހެން ގެނައިމަ ކޮންމެ ފަހަރަކުވެސް މިހާރު އަޅުމެންނަށް މި ކިޔަނީ މުވައްޖަހު. އޯކޭ. އިނގޭތޯ؟ އަބަދުވެސް ހަމަ އެހެން އަނބުރާލަ އަނބުރާލަ ތިބޭނެ. ޖަހާ ޖަހާ ތިބެން ޖެހޭ. އެގޮތުން ދެންމެ ތި ފެއްޓެވި ވާހަކަ، ޑޮލަރުގެ ވާހަކަ މިސާލަކަށް. އަހަރެން ފުރުންނަ 2010 ހިސާބުގަ ޑޮލަރު ބާރުވަމުން ބާރުވަމުން ދިޔަ. ދެއްތޯ؟ އަޅުން ހަނދާންވޭ، އަޅުމެން އޭލެވެލް ނިންމާފަ އޭރުގަ މަރުކަޒީ ބޭންކަށް އަޅުމެން ވަންއިރުގަ އަޅުން އޭރުގަ ލިޔުނީ މަންޑޭ ޓައިމްސްއަށް އާޓިކަލް. އިނގޭތޯ؟ އޭރުގަ ޑޮލަރ ކްރައިސިސް، ވަޓް ކްރައިސިސް އަޅުން ލިޔުނީ. އިނގޭތޯ؟ އޭރުވެސް އޮތް މައްސަލައެއް. އިނގޭތޯ؟ ދިވެހި ރުފިޔާގެ އަގު 3 ރުފިޔާ ކޮންމެސް އެއްޗެއްގަ ހުރި ޒަމާނެއް ވެސް ގޮސް. އިނގޭތޯ؟ ބޮޑުވަމުން، ބޮޑުވަމުން، ބޮޑުވަމުން މިއައީ. ހަގީގަތުގަ ރުފިޔާގެ އަގު ބޭރު ފައިސާއާ އަޅާ ކިޔާއިރުގަ އޭގެން އެ ރަމްޒުކޮށްދެނީ ގައުމެއްގެ އިޤްތިޞާދުގެ ދުޅަހެޔޮކަން. ހަގީގަތުގަ އެހެން ބޮޑުވަމުން ނޫނީ ކަރަންސީ ޑީވެލިއު އަޅުމެންގެ ފައިސާގެ އަގު ވެއްޓެމުން ދާކަމަށް ވަންޏާ އޭގެ މާނައަކީ އެބައުޅޭ ވަރަށް ސީރިއަސް މައްސަލައެއް. އެއާ ދޭތެރޭ މިއަސް އަޅުމެން މި ރީޖަންގެ ތެރެއިން ގައުމުތަކަށް ބަލާއިރު އަދި އަދިވެސް ރަނގަޅު. ރަނގަޅު. އިނގޭތޯ؟ އެއީ ހިފެހެއްޓިފަ އޮންނާތީ. އިނގޭތޯ؟ މި އަޅުމެންގެ އުފެއްދުންތެރިކަން، އަލްޙަމްދުލިއްލާހި، ފަތުރުވެރިކަމުގެ އަޅުމެންނަށް ލިބޭ ފައިސާ އަދިވެސް ހަމަ ވަރަށް ވަރުގަދައަށް އެބަ ހިފެހެއްޓިފަ އެބައޮތް. ދުނިޔެއަށް އަންނަ ގިނަ ލޮޅުންތަކާ އެކީގަވެސް އަޅުމެން ރާއްޖެ މި އަންނަނީ މަތީ ފަންތީގެ ފަތުރުވެރިން ވީމަ، ކޮވިޑް ތެރޭގަ އެއާ ހުއްޓުން އަދި ސުނާމީގެ އެއާ ކުޑަކުޑަ ހުއްޓުމަށް ނޫނީ 2008 ހިސާބުގެ އާ މަޑުޖެހުން ވެސް ނިސްބަތުން ކުޑަ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުމެން މި ހިސާބުގަ މި ހިފެހެއްޓެނީ. އެކަމަކު ޝްރީލަންކާ ކަހަލަ ދަނޑުވެރިކަމާ އަދި އެހެނިހެން އަސާސީ ބައެއް ކަހަލަ ޕްރައިމަރީ ސެކްޓަރ ބަރޯސާވެފަ އޮންނަ ގައުމުތަކުގަ ޑޮލަރުގެ ތާށިކަމެއް އެކަހަލަ އަތުވެއްޖެ ނަމަ ވަރަށް ބޮޑު ހިޓެއް ނަގަންޖެހޭ. އިނގޭތޯ؟ އެހެން ނަމަވެސް، އަޅުމެންގެ މިހާރު މި ފެންނަ މައްސަލަޔަކީ ހަގީގަތުގަ އިނާޒް ތިޔަ ކުޑަތަންކޮޅެއް މިހާރު ދެބަސްވެލަން ޖެހޭ އިނގޭތޯ؟ މި ފުރަތަމަ ކަމަކަށް މިސާލަކަށް ލަންކާއަކީ އޭގެ ޒާތުގެ އެމީހުންގެ އުފެއްދުންތެރިކަމުގެ މިސާލަކަށް ދަނޑުވެރިކަމާ ބައިވަރު އެމީހުންގެ ކާބޯ އެ ދުވާލެއްގެ މިސާލަކަށް އަޅުމެން މި ކުރަން މި އެންމެން ވެސް މި މަޑުފުރާނަ މުއްތި ކުރަން ދާ އަސްލު މި މައިގަނޑު ގޮތަށް މި ކުރާ މަސައްކަތެއް. އެހެން އެ ބޭނުން ފުއްދުމަށް ލަންކާއަކީ އަދި އެގްޒާމްޕަލް އެހެން ގެންނެވި މި ދެންނެވީ. އެމީހުންނަކީ ވަރަށް ބޮޑަށް އެމީހުންގެ އަމިއްލަ އުފެއްދުން މަތީގަ ކާބޮއިގެން އުޅޭ ބައެއް ނޫން. އެއާ ޚިލާފަށް އަޅުގަނޑުމެންނަކީ 100% ކަހަލަ ގޮތަކަށް އިމްޕޯޓް ކޮށްގެން. 99 ލާރި އަޅުގަނޑުމެން ހަމަ އުފައްދާ ކޮންމެ 99 ލާރިއަކީ އަޅުގަނޑުމެން ބޭރަށް އަޅުގަނޑުމެން ޑޮލަރަށް ފަހާ ދުވަން މި ޖެހެނީ. ދެއްތޯ؟ ތި ވިދާޅުވަނީ ތިބޭފުޅުންގެ ސަރުކާރުގަ ޑޮލަރެއްގެ ފަހަތަކު ފުލުހެއް ބެހެއްޓި ގޮތަށްތޯ؟ ދެން ސިޔާސީ ބޭފުޅުން ވިދާޅުވާނެ އެއްޗެއް ދެއްތޯ؟ އަޅުގަނޑު އެހެން ދެންނެވި އަޑެއް ނީވޭ. ދެއްތޯ؟ އެކަމް އަޅުގަނޑު އޭރުގަ ދެއްކި ވާހަކައެއް ނޫސްވެރިންނަށް ކުޑަކޮށް މި އުނދަގޫތަކެއް. އެއީ ތިން ހަ މަހެއްގެ ތެރޭގަ ޑޮލަރަށް ވާނެ ގޮތެއް ކަނޑައެޅޭނީ. އިނގޭތޯ؟ އަޅުގަނޑު އެޔަށް މި ގޮސްލަނީ. އިނގޭތޯ؟ ނިޒާމް، އިޤްތިޞާދީ ނިޒާމް ރޭވުމުގަ، ދެން މިވަގުތު ރައީސްކަމަށް ހަވާލުވެ މި ހުންނެވީ ސިވިލް އިންޖިނިއަރެއް. ދެއްތޯ؟ ސިވިލް އިންޖިނިއަރުން ނޫނީ އާއްމު ބަހުރުވައިން އަޅުގަނޑުމެން ކިޔާކަމަށް ވަންޏާމު. އެފަދަ ބޭފުޅުން އެނގޭނީ ދަގަނޑު ގުޅުން ވަރަށް. އެއީ އަޅުގަނޑު މި ދަންނަ، މި ކޮންމެ ކަމެއް ކުރައްވާއިރުގަސް، އެއީ މާލެ ވަށާ ރިންގް ރޯޑް ހައްދަވާއިރުގަ އަޅުމެންނަށް މިހާރު ބޮޑެތި ވަޅުގަނޑުތައް އެބަ ފެނޭ. އިނގޭތޯ؟ ބިލްޑިންގްތައް މިސާލަކަށް އަމީނިއްޔާ ކުރިމަތީގެ އިންދަ ބިލްޑިންގް އެޅުނީ 2012-13 ހިސާބުގަ. އިނގޭތޯ؟ އެ ބިލްޑިންގް މިހާރު އެ ތަޅާލަނީ. އިނގޭތޯ؟ އެ ވަރަށް ފަހުން އެޅި ބިލްޑިންގް. އެ އިމާރާތަކަށް ބަލާ ވަރަށް ހަގު މުއްދަތެއް. ވަރަށް ކުޑަ މުއްދަތެއް. އިނގޭތޯ؟ އަނެއް ދުވާ ޓްރެކް އެ ހަލާކުވަނީ. އިނގޭތޯ؟ އެހެންވީމަ އިންފްރާސްޓްރަކްޗަރ ބެލިކަމުގަ ވިޔަސް ހުރޭ، އެ އިންޖިނިއަރިން ދާއިރާގަ ހުންނަ ގާނޫނުތަކެއް، ގަވާއިދުތަކެއް، ހެދިފަ ހުންނަ އިލްމުގެ ހުންނަ ކަންތައްތަކެއް. އެ ގާނޫނުތައް ފަހަނައަޅާ އަޅުމެންނަކަށް ނުދެވޭނެ. އެ ގާނޫނުތައް ފަހަނައަޅާ ދާން ފެއްޓީމަ އޭގެ ކޮސްޓެއް ނޫނީ ހަރަދެއް އިދޭ. މުޅި ޖުމްލަ މުޖްތަމަޢުން އެއަށް ދައްކަން ޖެހޭ ހަރަދެއް އިދޭ. އިނގޭތޯ؟ އިޤްތިޞާދީ ކަންތައްތަކުގަސް މިވަނީ. އެކަމް އިޤްތިޞާދީ ކަންތައްތަކުގަ މީހަކު ފަހަރެއްގަ ސީދާ އޭގެ މަރުވާތަން ނުފެނިދާނެ. ކުއްޖެއްގެ ބޮލަށް ސިމެންތި ކޮތަޅެއް ނުވެއްޓިދާނެ. އެކަމަކު މި ވާހަކަ ކުޑަކޮށް ދެއްކީމަ އަނެއްކާސް އަޅުގަނޑު ވަރަށް ދެބަސްވުމެއް ނޫން. ދެން ވަރަށް މަޖާ ވާހަކައެއް. ދެން އަނެއް އޭރު އަޅުގަނޑުމެން އެނދި މަގުގެ އަނެއް މި ތާރު އެޅުމާ ދެން ދުވާ ޓްރަކް ވާހަކަ ދެއްކީމާ ދެން ކުޑަކޮށް ހިތަށް އަރާ އެއްޗަކީ އެހެން ބޭނުންކުރާ ބަހެއް އިނދޭ އެނގިވަޑައިގަންނަވާތަ؟ މުއިއްޒުވުން. މުއިއްޒުވުން އޭ ކިޔަނީ. އެ ޒަމާނުގެ އެހެން ކިޔާ. އެ މާނަ ކޮންމެ ކަމެއް ރިޕީޓް ކުރަން ޖެހޭނެ. ރިޕީޓް މި ކުރަން މި ޖެހެނީ އަޅު މި ދެންނެވިހެން އެކަ އޭގަ އިލްމީ ގޮތުން ނޫނީ އެ ސައިންސް ނޫނީ އެ އިލްމުގެ ކަންތައްތަކަށް ރިއާޔަތް ނުކުރެވި އެކަމެއް ކުރީމަ. އިނގޭތޯ؟ ދެން އަޅުން މިތާ ދައްކަން މިއުޅެނީ ހަގީގަތުގަ އިޖްތިމާޢީ ބައެއް ގާނޫނުތައް. މިސާލަކަށް ގައުމެއް ހިންގާއިރުގަ އިޤްތިޞާދުގަ މި ހުންނަނީ ބާޒާރެއް ހިނގާ ގޮތެއް އޮވޭ. އިނގޭތޯ؟ އެ ބާޒާރު ހިނގާ ނިޒާމަށް ރިއާޔަތް ނުކުރެވި ކަމެއް ކޮށްފިއްޔާމު އެއްޗެއް އަޅުމެންނަކަށް ނުހިފެހެއްޓޭނެ. އިނގޭތޯ؟ އެއްޗެއް ދާނީ ދުވަހުން ދުވަހަށް ގޯސްވަމުން ގޯސްވަމުން. އެ މަންޒަރު އަޅުމެންނަށް ޑޮލަރުގެ މައްސަލައެއް ބެލިޔަސް، ސަބްސިޑީ ކަންތަކުގަ ބެލިޔަސް، ބަޖެޓުގެ ދަރަނީގެ މައްސަލައެއް ބެލިޔަސް، މިހެން ހުރި ކަންތައްތަކަކީ އަދި މި ސަރުކާރުގެ ވިޔަފާރި ކުންފުނިތަކުގެ ވަޒީފާ ދީގެން ބެލިކަމުގަ ވިޔަސް، މިސާލަކަށް ފެނަކަ، މި ވެމްކޯ ތަންތަނުން ވަޒީފާ ކުރިން މަހަށް ދިޔަ ކުދިންނަށް ވަޒީފާ ދިނީމަ، ހަގީގަތުގަ އެ އުފެއްދުންތެރިކަން ގައުމުގެ އޭގެން އެ ހަލާކުކޮށްލެވެނީ. އިނގޭތޯ؟ ދައުލަތުގެ ދަރަނި އޭގެން އެ ބޮޑު. ހަމައެކަނި ދައުލަތުގެ ދަރަނި ބޮޑުވަނީކީ ނޫން. ދައުލަތަށް ލިބެން އޮންނަ އެއްޗެއް ވެސް މުސްތަގްބަލްގައި މަރާލެވޭ. އަޅުން މީގަ ފާހަގަކޮށްލަން ބޭނުންވަނީ، އަޅުން މި ވާހަކައިގެ ތެރެއަށް ފުނަށް ވަނުމުގެ ކުރީގަ ގަބޫލުކުރަންޖެހޭ ހަގީގަތްތަކެއް އެބަހުރޭ. މި އަޅުން އިޤްތިޞާދީ ވާހަކަ ދައްކާ. އެއްކަމަކީ، ރާއްޖޭގެ އާބާދީ މިދަނީ ދުވަހެއް ދުވަހަކަށް މުސްކުޅިވަމުން. އިނގޭތޯ؟ މުޅި ދުނިޔެވެސް ތަހައްމަލް ކުރެވޭ. އާދެ، މުޅި ދުނިޔޭގެ އަޅުމެންގެ ވަޒީފާ، އަޅުމެންނަށް ވަޒީފާ، ރާއްޖެ ވަޒީފާ އަދާކުރަން އަންނަ މި މާކެޓްތައް ވެސް މިދަނީ، އިންޑިއާ، ބަންގްލަދޭޝަށް ބެލި ކަމުގަ ވެސް، ނޭޕާލަށް ބެލި ކަމުގަ ވެސް މިދަނީ މުސްކުޅިވަމުން. އެބޭފުޅުންގެ ވަޒީފާގެ ބާޒާރަށް، އެއްކަލަ ބާޒާރު. އިނގޭތޯ؟ ބާޒާރަށް އޮތް ޑިމާންޑް ޔޫރަޕުން، ޔޫރަޕް މުސްކުޅި ވެއްޖެ. އިނގޭތޯ؟ އެހެން އެ ބާޒާރަށް އޮތް ޑިމާންޑް ދުވަހެއް ދުވަހަކަށް ބޮޑުވާ ވަރަކަށް އަޅުމެންގެ ވަޒީފާ މިހާރު މި ހޯދާ ކުލި، ކުޑަ ކުލީގަ ހޯދާ މުވައްޒަފުން ލިބޭ އެއްޗެއް އަޅުމެންނަކަށް ނުލިބޭނެ ކުރިއަށް އޮތް ތަނުގަ. އިނގޭތޯ؟ އަޅުމެންނަށް ލިބޭ ޓެކްސް ފައިސާ މަދުވާނެ. އެ ހަގީގަތް އަޅުމެން ގަބޫލުކުރަން ޖެހޭ ކަންކަން ރާވާއިރު. އަނެއްކަމަކީ، މިއަދުގެ ޒުވާން އާބާދީގެ ބޭނުންތައް އަޅުން ޖެހޭ ދެނެގަންނަން. މިއަދުގެ ބޭނުންތައް އަޅުންނަށް ދެނެގަނެވޭނީ، އެޑިއުކޭޝަން މިނިސްޓަރ ފެނިވަޑައިގަންނަވާނެ ގްރޭޑް 1ކުން ފެށިގެން 5ކަށް، 6ކަށް، 9ކަށް، 10ކަށް އަންނައިރުގަ ބަލަހައްޓަވައި ހުންނަވާކަށް ނުޖެހޭ ހިސާބު ކިޔެވުން ދަށްވާ ތަނެއް. އޭ ލެވެލްގެ ކުއްޖާ ދަށްވީމައެއް ނޫން، ނޫނީ ކުއްޖާގެ ޑިގްރީ ހަދާއިރުގެ ކުއްޖާ ޑިގްރީ ފެންވަރަށް ކިޔަވައިދޭނެ ކުއްޖަކު ނުލިބުނީމަކާ ނޫން. ހަގީގަތުގަ އަޅުމެން ހާސްވާންވީކީ މިއަދު އަޅާ ބިންގަލުން ހަގީގަތުގަ މުސްތަގްބަލުގެ އުފެއްދުންތެރިކަން އަޅުގަނޑުމެންނަށް ބިނާ ކުރެވޭ. އެހެންވީމަ ޒުވާނުންގެ އާބާދީ، ޒުވާނުން، މިއަދުގެ ޒުވާނުންނަކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑުމެން ބޮޑުވިއިރުގަ 2008 ހިސާބުގަ އޭރުގަ މުޒާހަރާޔާ މިކަންކަމުގެ ތެރޭގަ ހިފެހެއްޓޭނެ ބައެއް ނޫން. މިއަދު ދުނިޔެ އޮތީކީ އެގޮތަކަށް ވެސް ނޫން. އިނގޭތޯ؟ ޚުދުމުޚްތާރު ވެރިކަމެއް ހަގީގަތުގަ އިޤްތިޞާދު ބައްޓަން ކުރުމުގަ އަޅުގަނޑުމެންނަކަށް ނުކުރެވޭނެ. ލީ ކުއާން ޔޫ ސިންގަޕޫރު ބިނާކުރި ގޮތަކަށް މިއަދަކު ސިންގަޕޫރެއް ވެސް ބިނާއެއް ނުކުރެވޭނެ. އަނެއްކަމަކީ، މުޅި ދުނިޔޭގެ އޯޑަރު، ވޯލްޑް އޯޑަރ މިދަނީ އެހެން ގޮތަކަށް ބަދަލުވަމުން. މިހާރު ބަދަލު ވެއްޖެ. ދެން އޮތީ އެމެރިކާއަށް އޭތި އެ ހަގީގަތް އެމެރިކާ ގަބޫލު ކުރުން. އިނގޭތޯ؟ މި ދުނިޔޭގެ އިންޑިއާ، އެއީ، އިންޑިއާއަކީ އަނެއް މި ބެކްޑޯ، އަނެއް އެއްޗެއް އުފައްދާދޭން އޮތް ކާރުހާނާ، ޗައިނާއަކީ އެ ކާރުހާނާ. އެކަމް ޗައިނާއާ އިންޑިއާ އެ ދަނީ އޭއައި ކަހަލަ އެއްޗެހީގަ ވަރަށް ބޮޑު ކުރިއެރުންތަކެއް ހޯދަމުން. އަޅުގަނޑުމެން މިތިބީ ނިދާ ޒުވާބު ކޮށްލަ ކޮށްލާ އަޅުގަނޑުމެން މިތިބީ. އިނގޭތޯ؟ މަގެއް ހެދުމުގެ ކަންތަކުގަ ވަޒީރުން އަވަދިނެތި މިއުޅެނީ. އިނގޭތޯ؟ ނޫނީ ބެންކް، އަނެއް އޭޓީއެމް މެޝިނެއް ހުޅުވުމުގެ ރަސްމިއްޔާތުގަ ރައީސް މި އުޅުއްވަނީ. އިނގޭތޯ؟ އެއަށްވުރެ މާ ބޮޑެތި ކަންތައްތައް އެބަހުރި މިއަދު ހަގީގަތުގަ އަޅުގަނޑު ވިސްނަން ޖެހޭ. އަނެއްކަމަކީ، އެ ޖައްވު ހޫނުވުމުގެ ސަބަބުން ދުނިޔޭގެ އަޅުގަނޑު ކުރިން މި ދެންނެވި ބައެއް ކަންތައްތަކަށް ބޮޑެތި ބަދަލުތަކެއް އަންނަމުން ދާއިރުގަ އަޅުގަނޑުމެންގެ ރަށްރަށަށް ވެސް ބޮޑެތި ބަދަލުތަކެއް، ދަނޑުވެރިކަމަށް އެބަ ބަދަލުތަކެއް، ފަތުރުވެރިކަމަށް އެބަ ބަދަލު. އިނާޝް، މިހާރު މި ޓޮޕިކަށް ދިޔުމުގެ ކުރީގަ އަޅުގަނޑު މިހާރު އިނާޝް ފެއްޓެވި ކުރިޔަކާ ގުޅިގެން. މިހާރު ރާއްޖޭގެ މައުމޫނު ޒަމާނުން ފެށިގެންތާ މި އޮންނަނީ އާބާދީ އެކީ ދަނޑ ކޮންޓްރޯލް ކޮށްފަ ދެއްތޯ މި. އެހެން އެ އާބާދީ އަޅުގަނޑުމެންގެ އެކޮނޮމީއާ މިހާރު ނުބައްދަލުތާ. އެހެންވެގެންތާ އަޅުގަނޑު ވަރަށް ބޮޑު އަދަދެއްގެ މީހުން މި އިމްޕޯޓް ކޮށްގެން މަސައްކަތް ކުރަން. އެހެންވީމަ އެ ފުޅާކޮށްލަން ޖެހޭތޯ ތި ވިދާޅުވަނީ. ތި ދައްކާ ވާހަކަ ވަޑައިގަތުމުގެ ކުރީގަ. އަޅުގަނޑުމެން އާބާދީއާ ދޭތެރޭގަ މިހާރު މި ނުވިސްނާ އަޅުގަނޑުމެންނަކަށް ނުތިބެވޭނެ. އިނގޭތޯ؟ މުސްކުޅި ވާތީ އަޅުގަނޑުމެން އެބަޖެހޭ އެވަރޭޖްކޮށް މި ފެމިލީއަކު ދެމަފިރިޔަކު މިހާރު ހޯދަނީ 1.7 ކުދިން. މާނައަކީ އެއް ކުއްޖެއް ނޫނީ އެންމެ ގިނަވެގެން ވެސް ދެ ކުދިންނޭ. އިނގޭތޯ؟ އެމީހުން ޝަކުވާތަކެއް އޮވޭ. ޝަކުވާއަކީ އެމީހުންގެ ތިމަންނަ ލިބޭ އާމްދަނީއަކާ އެއްކަމަކީ އެއީ. އެއްކަމަކީ. އިނގޭތޯ؟ އަޅުގަނޑު ހިތަށް އަރަނީ. އަޅުގަނޑު ވެސް އިންނަނީ އެންމެ ކުއްޖެއް. އަޅުގަނޑުގެ އެންމެ ކުއްޖެއް ގޮވައިގެން ސްކޫލްގެ މި ދެދަންފަޅީގެ ކިޔެވުމާ އިތުރު ހަރަކާތްތަކާ އިނގޭތޯ؟ ކުއްޖަކު ބޮޑުކުރުމުގަ ދޭންޖެހޭ ހުރިހާ ސަމާލުކަމެއް ދީގެން އަޅުގަނޑަށް ހަމަ އަޅުގަނޑުމެން ދެމަފިރިންނަށް އުނދަގޫ. އިނގޭތޯ؟ ރަނގަޅު ގޮތުގަ ބޮޑުކުރަން. ހެޔޮ ގޮތުގަ އެކުއްޖާޔާ އެއްކޮށް ވަގުތު ހޭދަކޮށްގެން. އުނދަގޫ ތި މާނަ ކުރައްވަނީ އަނެއް މި ދިރިއުޅުމުގެ މާލޭގެ މި ތޮއްޖެހި ބާރު ކޮސްޓެއް ނޫން. އިނގޭތޯ؟ އަދި ކޮސްޓު އެއީ ވަރަށް ގިނަ ބޭފުޅުންނަށް، ރާއްޖޭގެ ވަރަށް ގިނަ ހާއްސަކޮށް ކުލި ދައްކަވާ ބޭފުޅުންނަށް ބޮޑު ނުކްސާނެއް. އިނގޭތޯ؟ އެކަމް ކޮސްޓް ނަގާފަ ވެސް މަސައްކަތް ކުރަމުން، މަސައްކަތަށް ސިކުނޑި އެ ވަގުތު ދެމުން. އިނގޭތޯ؟ ކިރިޔާ ވެސް އަޅުމެންނަށް ވަގުތެއް މި ލިބެނީ ގިނަ ފަހަރަށް ދަރިފުޅު ސްކޫލް އުޅޭ. ދުނިޔޭގެ އެހެން ކަންކަން އަޅު ކުރިން ދެންނެވި ނިޒާމީ ވިސްނުމަށް. މަސައްކަތު އުޅޭއިރުގަ ދަރިފުޅު ގެންގޮސް ސްކޫލަށް ލާފަ، ދެން މަސައްކަތު އުޅެފަ، ދަރިފުޅު ބަލާ ސްކޫލަށް ދާއިރުގަ އެއްކޮށް ގޮސް ދަރިފުޅާ ބައްޕަޔާ މަންމަޔާ އެއްކޮށް ނޫނީ އިތުރު ކުދިންނާ އެއްކޮށް ހަވީރު ނޫނީ އިރޮއްސޭއިރުގަ ކަސްރަތެއް ނޫނީ ރޭގަނޑު ކެއުމާ އެއްކޮށް ދެއްތޯ؟ ފޮތް ކިޔުމާ، މި މުޖުތަމަޢުގެ އިޖްތިމާޢީ ކަންކަމުގަ ވެސް އުޅެލާފަ. ދެން ރޭގަނޑު 10 ޖަހަން ވާއިރަށް 9 ގަޑި ބައިވަން ވާއިރަށް ނިދާލެވޭނެ. މިއަދު ބައްލަވާ ޒާހިރު، އަޅުމެންގެ ގިނަ ބޭފުޅުން، ގިނަ ކުދިން ސްކޫލަށް ދާއިރުގަ 6 ގަޑިއިރުގެ ނިދި ވެސް ނުލިބޭނެ. އަޅުމެންގެ އާބާދީ ވެސް މިދަނީ އެގޮތަށް. ކޮބާތޯ ޕޮލިސީއެއް ގެންނަންޖެހޭ ބަދަލު؟ އެހެންވެ، ޕޮލިސީގެ ބަދަލަކީ އަޅުމެން އެބަޖެހޭ، ޕޮލިސީތައް އެބަޖެހޭ ރަނގަޅު ހަރުދަނާ، އީމާންތެރި، ތެދުވެރި، މަސައްކަތްތެރި، އިނގޭތޯ؟ މުރާލި އާއިލާއެއް ބިނާ ކުރުމަށްޓަކާ. ތެދުވެރި ނޫނޭތޯ ތި؟ ތެދުވެރި ވާން ބޭނުމަސް، ވާން ބޭނުން ވިޔަސް، ދިވެހިރާއްޖޭގެ ސިޔާސަތު ރޭވިފައި ގޮތުން ކަންކަން، އަނެއް، އެންމެ ކުޑަމިނުން ކާރުގެ ގަރާޖު ރަޖިސްޓްރީ ކުރަން ވެސް މި ދެން އެންމެން ދަންނަ ބޮޑު ސިއްރެއް. އިނގޭތޯ؟ އެއް ގަރާޖަށް 50، 100 ކާރު. އެންމެންނަށް އެނގޭ ކަމެއް. އެންމެންނަށް ވެސް އެނގޭ. އިނގޭތޯ؟ އަދި އެ އަޅުން މި ކާރު ބާއްވަމާ ހިނގާ. އިނގޭތޯ؟ މާލޭގަ ހިނގޭ ކަރެއް ނެތް. ދުއްވޭ ކަރެއް ނެތް. އިނގޭތޯ؟ ޕޭމަންޓް ނެތް ކިތަންމެ މަގެއް އެބަ. އިނގޭތޯ؟ އެހެންވީމަ ގަވާއިދާ ހިލާފަށް އުޅެން މަޖުބޫރު ކުރުން، މާލެއަށް ތޮއްޖެއްސުން، ހަގީގަތުގަ އިޤްތިޞާދަށް ނުކަތާ ވަރަށް މާލެ ތޮއްޖެއްސުމަކީ ޚަރަދު ބޮޑުވެ. އިނާޝް، މިހާރު އަޅުގަނޑުމެން ކޮންމެ 5 އަހަރަކުން ސަރުކާރާ ބަދަލު ކުރޭ. އިނގޭތޯ؟ ބަދަލު ކުރާއިރު ކީއްވެތޯ އަޅުމެންގެ ދިވެހި ރައްޔިތުންގެ ޒިންމާއެއް ތީގަ ނެތްތޯ މީގެ ޕޮލިސީއަށް އިންޓަވީން ކުރުމަށް ނޫނީ މިދެން؟ ވަރަށް ރަނގަޅު ސުވާލެއް. އިނގޭތޯ؟ ދެން މީގަ ދެން އަޅުގަނޑު، މީ އެއްކަ އަޅުގަނޑާ އަޑުއައްސަވަން ތިބި ބޭފުޅުންނާ ދެބަސްވާން ބައެއް. އިނގޭތޯ؟ މިއަދު އެބޭފުޅުން ވޯޓު ދެއްވަން ތިއްބެވި ބޭފުޅުން މީގަ އަޅު ކުޑަކުޑަ އެހެން މިސާލަކަށް ދާނަން. އިނގޭތޯ؟ އަޅުމެން ކުޑައިރު އަމީތާބް ރާއްޖެ އައިމަ ވަރަށް ގިނަ މީހުން، މުޅި ވަރަށް ގިނަ ބޭފުޅުން އެއާޕޯޓަށް ދާނެ. އިނގޭތޯ؟ އަމީތާބް ދެކެން. އަޅުމެން ސިޔާސީ ލީޑަރުންނަކީ އަމީތާބަށް ވީމަ، އަމީތާބް އަޅު މިތާގަ މި ނަންގަތީ ކީއްވެތޯ؟ އަމީތާބް ވަރަށް މޮޅަށް ތަޅާނެ. އެކަމް ރިއަލް ލައިފްގަ އަސްލު ހަގީގީ ރިއަލް ލައިފަކު ތަޅާކަށް ނޭނގެ. އިނގޭތޯ؟ އެގޮތަށް ބުރުއަޅާކަށް ނޭނގޭނެ، އެގޮތަކަށް އުނޑެ ހިފާކަށެއް ނޭނގޭނެ. އަޅުމެން ސިޔާސީ ލީޑަރުން މި ދެކެނީ އެފަދަ ބޭފުޅުން ގޮތުގަ. އެބޭފުޅުން ވަށާ އަޅުމެން ސިކުނޑި ނިއްވާލައިގެން އަޅުމެން އެމީހުން ދައްކާ އާޓެއް އަޅުގަނޑުމެން ހެދޭނެ. އަޅުމެން އެބަ ޖެހޭ ކްރިޓިކަލީ އެއީ ރައީސް ނަޝީދު ވިޔަސް، ރައީސް ޔާމީން ވިޔަސް، އިނގޭތޯ؟ ރައީސް މުއިއްޒު ވިޔަސް، އަދި ރައީސް ސޯލިހު ވިޔަސް، އަޅުމެން އެބަ ޖެހޭ އެބޭފުޅުންނާ އަޅުމެން ދެންމެ މި ދެއްކި ވާހަކަ. ކީއްވެތޯ މާލެ ތޮއްޖައްސަންވީ؟ އިނގޭތޯ؟ ކީއްވެތޯ ތިމަންނަ އާއިލާ ދޫކޮށްފަ ހަމަސް ވަންދެކެން ނޫނީ އަހަރަކު ދެފަހަރު ދަރިފުޅު ފެންނަން ރިސޯޓެއްގަ އުޅެންވީ؟ ރިސޯޓްތައް ދިނުމުގަ ކީއްވެތޯ؟ ރިސޯޓްތައް ބައްޓަން ކުރުމުގަ ކީއްވެތޯ؟ ފަސޭހައިން ގޮސް އާދެވޭނެ ގޮތަކަށް މިކަން 10 އަހަރު ދުވަހު ތެރޭގަ ވެސް ވިޝަންއަކާ އެކީގަ ބަދަލު ނުކުރާ. މި ކުރިން އޮތީ މި ގޮތަށޭ. އެކަމް މިހާރު ކީއްވެތޯ އަޅުމެންނަށް މަޑުމަޑުން އެ ބަދަލު ނުގެނެވެނީ؟ ކީއްވެތޯ އަޅުމެން ބޮޑު ކުލި ދައްކައިގެން ރާއްޖޭގަ މާލޭގަ ހުރިހާ އެންމެން ތޮއްޖައްސައިގެން އަޅުމެންގެ އާއިލާ އެއްކޮށް ވަގުތު ހޭދަނުކޮށް ރޭގަނޑު 12 ޖަހަންދެން މަސައްކަތްކޮށްފަ ޓެކްސް ދެއްކީމަ ކީއްވެތޯ ޕޮލިޓިކަލް ޑައިރެކްޓަރުންނާ އެކި އެކި ވަރުވަރުގެ ބޭފުޅުންނަށް އެއްކަމެއް ވެސް ނުކޮށް އެ މުސާރަ ދެނީ؟ އެ މުސާރަ ދެނީ. އަޅުމެން ލެއިންނޭ މި މުސާރަ މި ދެނީ. އިނގޭތޯ؟ އަޅުމެން 2010 އަނެއްކާ އޭގަ އެކައުންޓަބަލް ވުމެއް ނެތް ދެއްތޯ؟ 2011، 10 ހިސާބުގަ ޓެކްސްގެ ނިޒާމް ރާއްޖޭން އައުމާ އެކީގަ މިއަދު ގާތްގަނޑަކަށް ސަރުކާރުގެ އާމްދަނީގެ 72% ވަރު ލިބެނީ ޖީއެސްޓީ، ބީޕީޓީ، ގްރީން ޓެކްސް. މާނައަކީ އެންމެ އާދައިގެ މީހުން ދައްކާ ޓެކްސް. އަޅުމެން ކޮންމެ ފަހަރަކު ކުރާ ކޮންމެ ވިޔަފާރި މުއާމަލާތެއް ކުރާ ކޮންމެ، އަޅުމެން ކުރާ ކޮންމެ މަސައްކަތަކުން މިއަދު ސަރުކާރަށް ލާރި މި ދައްކަނީ. އެހެންވީމަ އަޅުމެން ކީއްވެތޯއޭ އެކައުންޓަބަލް ނުކުރެވެންވީ؟ ރައްޔިތުން މަޖިލިސް މެމްބަރު ވޯޓު ހޯދަން އައިމަ، ކައުންސިލަރު ވޯޓު ހޯދަން އައިމަ، މި ސުވާލު އަޅުމެންނަށް ކުރަން ޖެހޭ. ރައިޓް. އިނާޝް، މި ވަރަށް ފުޅާކޮށް ހަމަ ދެއްކިދާނެ ވާހަކައެއް. އަޅުގަނޑު މި އޭގެ އަނެއް އަނބުރާ އަދިވެސް މި އަޅުގަނޑު މި ފެށި ހިސާބަށް ކުޑަކޮށް ޖެހިލާ ފަހުން ޖެހިލާނެ. އަޅުގަނޑުގެ މި މައިގަނޑު ކޮންސާނަކަށް މި ގަޑީގަ ހަމަ މި ވަގުތުގެ މައްސަލައަކަށް ޖެހޭ ކަމަށް ވަނަ މި ވަނީ ތަކެތީގެ އެއްޗެހި އަގު ބޮޑުވަނީ، ޑޮލަރު އަގު ބޮޑުވަނީ. އަޅުގަނޑު މި ދެންނެވި ގޮތަކަށް އޭގެ މި ޕޮލިސީއަކުން ތެރެއަކުން މި ހައްލެއް ގެނެވޭތަނެއް ނުފެނޭ. މިހާރު މި އޮންނަނީ ރާއްޖޭގަ ވައްތަރަކަށް އެކެ ކޮންޓްރޯލް ފިކްސްޑް އެކްސްޗޭންޖް ނިޒާމެއްތަ ދެއްތޯ؟ އެހެން އިރާދަކު ވަޑަނަ ގޮތުގަ މިޔާ ވާހަކަ އީސް މިސާލަކަށް އަޅުގަނޑު މިސާލަކަށް އެގްޒާމްޕަލް ދަންނަވަން އިނގޭތޯ؟ ލަންކާ، އިންޑިއާ، ސިންގަޕޯ، މެލޭޝިއާ. އެތަނުން އެއާޕޯޓުން އަޅުގަނޑު ނުކުމެވޭނީ އަޅުގަނޑު ޑޮލަރު މާރުކޮށްގެން އެމީހުންގެ ކަރަންސީ ހިފައިގެން. އަޅުގަނޑުމެންގެ މި ގެންގުޅެނީ އަނެއް ކީކޭ ދަންނަވާނީ އަނެއްކާ އެކޮނޮމީ. އެހެންވީމަ، ޕެރަލަލް އެކޮނޮމީތައް އަޅުގަނޑުމެން މި ގެންގުޅެނީ. އެ ޕެރަލަލް އެކޮނޮމީ ދުއްވާލާފަ މިއަށް ހައްލު ގެނެވޭނެ ގޮތަކީ ކޮބާތޯ ނޫނިއްޔާ ބައެއް ބޭފުޅުން ވިދާޅުވޭ މި އެކްސްޗޭންޖް ހުޅުވާލާފިއްޔާ ވަރަށް ބޮޑު ރިޒާވެއް އޮވެގެން ނޫނީ އެކަން ކޮށްފިއްޔާ އޭގެ ސަބަބުން ވަރަށް ބޮޑެތި ގެއްލުންތަކާ ކުރިމަތި ލާނެ. ކިހިނެއްތޯ އިނާޝް ހުންނާނެތޯ ވަރަށް ބޮޑު ތަޖުރިބާތައް މީގެ؟ އަނެއްކާވެސް އަޅުމެން ގޮސް މި ޖެހިލަން ޖެހެނީ ބާޒާރަށް. އިނގޭތޯ؟ އެކަ އަޅުން ފައްޓަމުން ދެންނެވި ނިޒާމް، ބާޒާރު، ބާޒާރާ ދެކޮޅަކަށް އަޅުމެންނަކަށް ނުދެވޭނެ. ބާޒާރަކީ؟ ބާޒާރަކީ ޑޮލަރުގެ ބާޒާރު. މި މުވައްޒިފުން، އަނެއް ލޭބަ މާކެޓް ނޫނީ މުވައްޒިފުންގެ ބާޒާރު ނެތޯ؟ މި ތަރުކާރީ ބާޒާރު ނެތޯ؟ މި ކޮންމެ ބާޒާރެއް އޮޕަރޭޓް ކުރޭ ބާޒާރު ތެރޭގަ އެބައޮވޭ ސަޕްލައި އެންޑް ޑިމާންޑް. އިނގޭތޯ؟ އެހެންމަ ސަޕްލައި އޮތް އެއްޗެއް އަޅުމެން ބަލަހައްޓަން ތިއްބަ ކަޅު ބާޒާރެއް އުފެދި މިއަދު އާލާވެފަ މިއޮތީ. 2011 ހިސާބުގަ އަޅުމެން މާލޭގަ މި ފޮރިން އެކްސްޗޭންޖް އެކި ތަންތަން ހުޅުވަން އެ ވާހަކަ ދެކެވުނީމަ ބައެއް ބޭފުޅުން އެއަށް ޖޯކް ވެސް ޖެއްސި. މިއަދު ޗާންދަނީ މަގާ މާލޭގެ އެކި ތަންތަނުގެ ހެރީ ހަމަ ސީދާ ޑޮލަރަށް ބޭރު ފައިސާ ގަނެ ވިއްކާނެ ތަންތަން. އިނގޭތޯ؟ އެހެންމަ ބާޒާރަކީ އެކަ ފުރާޅަށް ފެން ފައިބާ ފަދައިން ކިރިޔާވެސް ލޯވަޅެއް އިނިޔާ، ކިރިޔާވެސް ދިމާލެއް އިނިޔާ ފޭދިގެން ދާނެ. ބާޒާރު ހޯދާނެ ކޮންމެސް ހައްލެއް. ދެން ބާޒާރު ހޯދާ ހައްލަކީ ގައުމަށް ނޫނީ، އެ ގައުމެއްގަ ދިރިއުޅޭ ރައްޔިތުންނަށް އެންމެ އެކަށޭނެ ކަމެއް ނޫން ކަމަށް ވަންޏާ، ސަރުކާރުން އޭގެ ތެރެއަށް ވަންނަން މި ޖެހެނީ. އިނގޭތޯ؟ މިހާތަނަށް ރާއްޖޭގެ ޑޮލަރުގެ ބާޒާރަކީ އަބަދުވެސް، ބޭރު ފައިސާގެ ބާޒާރަކީ އަބަދުވެސް ކޮންޓްރޯލްޑް އެއްޗެއް. އޭގެ ނަފާ ފައިދާ ނަންގަވަމުން ދިޔައީ ވަކި ބޭފުޅުންތަކެއް، ވަކި ސެކްޓަރެއް. އޭގެ ސަބަބުން ހަގީގަތުގަ ނުސީދާކޮށް ގައުމުގައި މި އަންނަ ލޮޅުންތަކަށް ރައްޔިތުން ކުޑަކޮށް އެބަ ނަށް އޭގެ ޖުމްލަ އެވަގުތު ލިބޭ އިމްޕެކްޓް ކުޑަ ކުރެވޭ. އެކަމަކު އޭގެ ހަރަދެއް އެބަ ދައްކަން ޖެހޭ. އޭގެ ހަރަދަކީ ކޮސްޓް ބޮޑު. ޚާއްޞަކޮށް ރާއްޖެ އިމްޕޯޓް ކުރާތީ. އަޅުން މީގެ ދެކޭ ގޮތުގަ، އޭރުގަސް އަޅުން ވަކާލަތު ކުރި ރައީސް ނަޝީދަށް އަޅުން ދިން އެންމެ މުހިންމު ލަފަޔަކީ އަޅުމެން ދޫކޮށްލަމާ ހިނގާށޭ. އިނގޭތޯ؟ ފުރަތަމަ ކަމަކީ ޑީ-ޑޮލަރައިޒް ކުރުން، މާނަޔަކީ ރާއްޖޭގެ އެއްވެސް މުއާމަލާތެއް ހިނގައިގެން ނުވާނެ. ކުރިން ތި ދެންނެވިހެން އެއްވެސް ދުނިޔޭގެ އެހެން ގައުމުތަކުގެ އެއްވެސް ގައުމެއް އަޅުމެންނަކަށް ނުފެނޭ. ދެން މަދު އެއް ގައުމު ދެ ގައުމެއް އުޅެދާނެ. އެކަމް އެއްވެސް ގައުމެއްގަ އަޅުމެންނަކަށް ނުފެނޭ އެ ގައުމެއްގެ ފައިސާ ދޫކޮށްފަ އެހެން ފައިސާއަކުން މުއާމަލާތް ކުރާނެ ޕެރަލަލް އިކޮނޮމީއެއް ރަން ކުރަމުން ދާ ތަނެއް ރާއްޖެ ނޫނީ. އިނގޭތޯ؟ ވަރަށް ކުޑަކުޑަ ގައުމެއް ސީޝެލްސް އެގޮތަށް، ރާއްޖެ ގޮތަށް އެގޮތަށް އަމަލު ކުރި 2010 ކުރިން. އަޅުން އޭރު ގަވަރނަރ ފަޒީލް، ޑޮކްޓަރ ފަޒީލް ގޮވައިގެން އަޅުންމެން އޭރު ދިޔައި ގަވަރނަރ އޮންނެވިއިރުގަ އަޅުން މިނިސްޓަރކަން ކުރިއިރުގަ. އެ ބޭފުޅުން ސީޝެލްސްގެ ރައީސް ވެސް ފިނޭންސް މިނިސްޓަރ ވެސް ވިދާޅުވި ތިމަންނަމެން އޭތި ދޫކޮށްލީ، ގަވަރނަރ ވެސް ވިދާޅުވި އެހެން. ތިމަންނަމެން ދޫކޮށްލީއޭ، ޑީ-ޑޮލަރައިޒް ކުރީއޭ، ކާމިޔާބުވިއޭ، ރާއްޖޭގެ ފަތުރުވެރިކަމުގެ ސިނާއަތުގަ ކީކޮން ތިއްބެވި ބޭފުޅުން އެތަނުގެ އިންވެސްޓް ކޮށްގެން. ރާއްޖެވުރެ ކުޑަ އާބާދީ، ރާއްޖެވުރެ ކުޑަ އިޤްތިޞާދެއް ކާމިޔާބު ކަމާއެކީގަ އެކަން ހައްލު ކުރީ. އޭގަ އެބޭފުޅުން ކުރެއްވި ކަމަކީ ޑީ-ޑޮލަރައިޒް ކުރައްވާފަ ހަމަ އެއާއެކީގަ ބާޒާރަށް ފައިސާ ދޫކޮށްލި. ދޫކޮށްލީމަ މީ ހަގީގަތުގަ މި އަންނަ ބިރަކީ. އިނގޭތޯ އަޅުމެން ސަރުކާރުވެސް މި ގަންނަ ބިރަކީ. އަޅުން ދެކޭ ގޮތުގަ ބިރު ގަނެގެނެއް މިކަމެއް ނުވާނެ. އެއްކަމަކީ ދޫކޮށްލީމަ ކިހާ ވަރަކަށްތޯ އެ ގޮސް އަރާނީ. އެރީމަ މިސާލަކަށް މިހާރު މިއޮތީ 21 ރުފިޔާ ވަރުގަ މި އުޅެނީ ގާތްގަނޑަކަށް. އިނގޭތޯ؟ އަޅުން މިހެން ބަލަހައްޓައިގެން ތިބެފިއްޔާ މިހެން ގޮސް މަޑުމަޑުން 30އަށް ވެސް އަރާފާނެ. އެކަމް އޭގެ ބަދަލުގަ ދޫކޮށްލައިފިއްޔާ ފަހަރެއްގަ އޭތި އަރާފާނެ ރުފިޔާ، މި 1 ޔޫއެސް ޑޮލަރ އަރާފާނެ 40 ރުފިޔާ ވެސް. އެކަމް ދެން އެރުމަށް ފަހު އޭގެ ސަބަބުން ރައްޔިތުން ވެސް، މާކެޓް، މީހުން ގަންނަ މީހުން، އެއްޗެހި ވިޔަފާރި ކުރާ މީހުން، އަދި ހާއްސަކޮށް ސަރުކާރު ޑިސިޕްލިން މާ މަޖުބޫރުވާނެ. އެއީ ބާޒާރު މަސައްކަތް ކުރާ ގޮތަކީ. އެއްޗެއް އަގުބޮޑުވީމަ، އެއްޗެއްގެ ޑިމާންޑް ވެއްޓި، ސަޕްލަޔަރުން އެ ސަޕްލަޔަރުން އިތުރަށް ހިތްވަރެއްލާ އެ ސަޕްލައި ކުރުން. އިނގޭތޯ؟ އެހެންވީމަ މީ ޓެކްސްޓް ފޮތުގެ ވާހަކައެއް ނޫން. މީ އިލްމީ ހަގީގަތް. އިނގޭތޯ؟ މީ އެއްކަލަ މަގު ހަދާއިރުގަ، މަގު ހެދުމުގެ މިސްޓޭކް. މާ ކުރިއްސުރެ އަޅުމެން އެ މިސްޓޭކް ހަދަމުން، ހަދަމުން، ހަދަމުން ގޮސް މި ހިސާބަށް މިކަން މިވީ. ދޫކޮށްލީމަ އަޅުމެން އޭރަކުން، އޭރުން މިރޭ ގޭގަ ޓީވީއިން އެއްޗިހި ގަންނަން ފޯން ސްކްރޯލް ކުރަން އޮންނަ ކުއްޖާ ވެސް އަގުބޮޑުވީމަ ވިސްނާލާނެ. ނުވިސްނާނެތޯ؟ ވިސްނާނެ. ވިސްނާލާފަ މާކެޓް މަޑުމަޑުން އެޑްޖަސްޓް ވާނެ. އަނެއް މި ރިޒާވެއް ނެތަސް އެކަން ކުރަން ވީތޯ؟ ބައެއް ބޭފުޅުން ވިދާޅުވޭ ރިޒާވެއް. އެ ހަގީގަތުގަ ރިޒާވެއް އަޅުމެންނަށްވުރެ މާ ކުޑަ އިޤްތިޞާދުތަކެއް. މިސާލަކަށް ސީޝެލްސް އަޅުން މި ދެންނެވީ. އިނގޭތޯ؟ އަޅުމެންނަށްވުރެ މާ ކުދި ނިކަމެތި އިޤްތިޞާދުތަކެއް ވެސް ހަމަ މި މަގުން އެ ހިނގަނީ. އިނގޭތޯ؟ ދެން އޭގަ އެންމެ މުހިއްމު ކަމަކީ ސަރުކާރުގެ ޑިސިޕްލިން. ސަރުކާރު ޑިސިޕްލިން ވިދާޅުވީމަ ސަރުކާރުން މިހާރު މި ދޭތި ފަހުން ވަރަށް ބޮޑަށް ހަމަ އަޑުތައް އެރިގެން ދިޔަ މި އެމްއޭސީއެލުން ބްލެކް މާކެޓުގަ ޑޮލަރު ވިއްކަނީ. ދެން އެ ވަކި ބަޔަކަށް ނަފާ ލިބެނީ. ދެން އެހެންވެ ސަރުކާރުން ޕެރަލަލްކޮށް ހަމަ އެ މީހުން އޭތި މުއާމަލާތް ކުރަނީ ނޫންތޯ އަސްލުގަ. އެހެންވެ އެ މީހުންގެ ޑިސިޕްލިން ކިހިނެއް އަޅު؟ އެންމެ ދައުލަތެއްގެ، ދައުލަތެއް މި ސަރުކާރު އޭގެ ތެރޭގަ ހިމެނިގެން ދެއްތޯ، ދައުލަތެއް ނަމޫނާ ދައްކަން ޖެހޭނެ. ދައުލަތުން ގާނޫނާ ގަވާއިދުތަކާ އެ ގައުމެއްގެ ހަމަތަކަށް އެ ބޭފުޅުން ޖެހޭނެ އެ ތަބާވާން. ދެއްތޯ؟ އަޅުމެންނަށް މިކަން މި މަގުން ނުހިނގިގެން މި އުޅެނީ ހަގީގަތުގަ އެ ބާޒާރު ރަނގަޅަށް ޑިސިޕްލިން ކުރެވި، އަޅުމެންނަށް ރަނގަޅަށް ނުހިނގިގެން މި އުޅެނީ މި ދެންނެވި ޑިސިޕްލިން ސަރުކާރުގެ ނެތީ. އިނގޭތޯ؟ ދެން އެ ޑިސިޕްލިން އަޅުގަނޑަށް ހީވަނީ ވަގުތާ އެކީގަ އަންނާނެ. މަގު ދެތިން ހަތަރު ފަހަރު ހަދައިގެން މަގު. މިހާރު މި މައްސަލަ ހައްލު ހޯދަންތާ ސަރުކާރުން ނުސީދާ ގޮތަކަށް މި ރިސޯޓްތަކުން އާން ކުރާ ޑޮލަރު ވަކި ބައެއް މި ސަރުކާރު. އެބޭފުޅުން ކީއްވެތޯ؟ އެބޭފުޅުން އާން ކުރި އެއްޗެއް އެބޭފުޅުން އަތުން ކީއްވެތޯ ގަދަކަމުން އެހެން؟ ތީ އަޅުގަނޑުގެ ސުވާލަކީ. އޭގެ ބައެއް ބޭފުޅުން އެބަ ވިދާޅުވޭ ތިމަންނަ މިހާރު އެ ބޭފުޅުން އަތުގަ މި ކީކޭ ދަންނަވާނީ މި ކޭޝް ގޮތުގަ މި ހުންނަ ދިވެހި ރުފިޔާ އެއްޗެސް ވެގެން ބައެއް މީހުން ބޭންކު ހުޅުވަނީ. އަނެއް ބަޔަކު އަނެއް މި ބުނޭ ތިމަންނަ ދެން ތިޔަ ފްލެޓު ހެއްޔޭ ގަންނަމޭ. އޭނަ ވިޔަފާރިކޮށްގެން އޭނަ ކުރާ މަސައްކަތުން އޭނަ ވިޔަފާރި މަލްޓިޕްލައި ނުކުރެވޭ ކަމަށް ވަންޏާ އެ ބޭކާރު ކަމެއް. އެހެންވީމަ މީކީ ހައްލެއް ނޫނޭ. ހައްލު ހޯދަން އަޅުން ދެންމެ ހަމަ އިނގޭތޯ ދަރިފުޅަށް އިކޮނޮމިކްސް އިމްތިހާނަށް އެއްޗެއް ކިޔާދީފަ. އިނގޭތޯ؟ އަނެއް މާކެޓް ފެއިލިއަރ އިނގޭތޯ؟ ހައްލު ކުރާނެ ގޮތް. އިނގޭތޯ؟ މާކެޓް ފެއިލިއަރ ހައްލު ކުރުމުގެ ސަރުކާރަކީ އެންމެ އިންއެފިޝަންޓް، ހާއްސަކޮށް ކަރަޕްޝަން ހައި. އިނގޭތޯ؟ ކިޔަވައިގެން ތިބި މީހުންނަށް ފުރުސަތެއް ނެތް. އިނގޭތޯ؟ ކަންކަން ދުރާލާ އަމާޒެއް ނެތް. ކަންތައްތައް ކުރަމުން ދާއިރުގަ ސަރުކާރުން ބާޒާރު ތެރެއަށް ވަނީމަ، އިތުރަށް ގޯހުން ގޯހަށް ދާނެ. އެ މަންޒަރު އަޅުގަނޑުމެން މިހާރު މި ވަގުތު މި ފެންނަނީ. އިނގޭތޯ؟ އެހެން ވެދާނެތޯ މިސާލަކަށް މި ދެން އެންމެ ހުރިހާ ފަހަރަކު އަނެއް އެންމެ ރަނގަޅު އެކޮނޮމިކް ޑިގްރީ ނަންގަވާ ހުންނަ ބޭފުޅުން ނޫނީ މާސްޓަރސް ދާ ބޭފުޅުން ނޫން ކަންނޭނގެ ވެރިކަމަށް ވަޑައިގަންނަވާނީ. އެހެން ވިދާޅުވާ އަމީތާބު ތަން މި ވަޑައިގަންނަވަނީ. ދެއްތޯ؟ އެހެންވީމަ މީ އެހެން ވެގެންބާ އަސްލު މިހެން މި ވަނީ؟ ދަގަނޑު އެއްވެސް ގުޅުމެއް އޮތްތޯ ތި ދައްކަވާ؟ ރައީސް މުއިއްޒު ހަގީގަތުގަ އެންމެ ރަނގަޅަށް ދަގަނޑު އެނގިވަޑައިގަންނަވާނެ. އިނގޭތޯ؟ އޭގެ ޕީއެޗްޑީ ނަންގަވައިގެން. ދެއްތޯ؟ އެ ދާއިރާގެ ބޭފުޅެއް. ދެއްތޯ؟ އެކަމު އެކޮނޮމީ. އެކަމު އިކޮނޮމީގަ ހަމަ ގަވަނަރަކީ، ގަވަނަރ މުނައްވަރަކީ ހަމަ ދާއިރާގެ މަތީ ތައުލީމް ހަމަ ކޮމްޕިޓެންޓް ބޭފުޅެއް. އިނގޭތޯ؟ މަރުކަޒީ ބޭންކްގެ ހަމަ. އެކަމަކު ބޭފުޅުން ވިދާޅުވަނީ އެތާގެ ތިރީގެ ހުންނަނީ، އެމްއެމްއޭގެ ތިރީގެ ޖެހިގެން ހުންނަނީ ވަގުޑޮ މި ޑޮލަރު ބްލެކް މާކެޓުގަ ވިއްކާ ތަން. އެއްވެސް ކަންޑިޝަނެއް ނުނަންގަވޭ. ހަމަ މި ދާގޮތަށް ދަނީ. ދެން އެހެންވެ ތި ދައްކަވާ ކޮބާތޯ؟ ތަންފީޒު ކުރުމުގަ އަޅުމެން އެކަ ދެން ދާންވީ އެންމެ ބޮޑު އެއްކަންތައް. އިނގޭތޯ؟ ސަރުކާރުން ކަމެއްގެ ތެރެއަށް ވަންނައިރުގަ އަޅުގަނޑަށް މި ފެންނަނީ ތަންފީޒު ބާޒާރު ތެރެއަށް ވަދެފަ، ހަމައެކަނި ބާޒާރު ތެރެއަކަށް ވެސް ނޫން މި ވަންނަނީކީ. ކޮންމެ ދިމާލެއް ބެލިޔަސް، އޮފީހެއްގެ ތެރޭގަ ހުންނަ އެންމެ ކުޑަމިނުން ސިޓީއެއް ޓައިޕް ކުރެވެންވީ ގޮތް ވެސް މި ޖެހެނީ މަތީ ލެވެލްއުން މި އަންނަ މި ޖެހެނީ. އިނގޭތޯ؟ ނޫސްވެރިޔަކު ލިޔަންވީ އެއްޗެއް ވެސް މި ޖެހެނީ މަތިން ހަމަ އަންނަ މި ޖެހެނީ. އެ އޯޑަރ އަޅުމެން ބަދަލު ނުކުރެވޭ ކަމަށް ވަންޏާ އިޤްތިޞާދީ މިހިރަ މައްސަލަތަކަށް ހައްލެއް ނުލިބޭނެ. އިނގޭތޯ؟ އަޅުމެން ގޭގޭގަ ކަރަންޓް ބިލް ވެސް ދައްކާ ދޭން މި ޖެހެނީ މަތިން. އިނގޭތޯ؟ މި އެ ކޮންމެ ކަމެއް، ކޮންމެ ކަމެއް ވެސް. އެހެންވީމަ ކޮމިއުނިސްޓް އުސޫލެކޭ. އެހެންވީމަ އަސްލު މީގަ މި ދިމާވާ މައްސަލަޔަކީ، އަނެއް ވެރިކަން ކުރުމުގެ ވައްޓަފާޅީގެ އެބަ ބޮޑެތި ބަދަލުތަކެއް، އިންގިލާބްތަކެއް އެބަ އަންނަން އެބަ ޖެހޭ އަޅުމެން ވިސްނުމުގަ. އިނގޭތޯ؟ އަޅުމެން ކުރީގަ ދިވެހިރާއްޖެ މި ރަށްރަށް ހިނގަމުން ދިޔައީ ވަރަށް މިނިވަންކޮށް. އިނގޭތޯ؟ ކުރިން މާލެއަށް އެއްޗިހި ފޮނުވާނެ. އެ ރަށް އަމިއްލައަށް އޭގެ ޒާތުގަ ހިނގާނެ، އަނެއް މުދިމަށް ނޫނިއްޔާމު ކަތީބަށް އިންނާނެ ފަޅުރަށެއް. ދެއްތޯ؟ ދެން އެ ލިބޭ އެއްޗަކުން އަނެއް މިސްކިތާ މުޅި ރަށް ބަލަހައްޓާނެ. މާލެއަށް ދެން އެއްޗެއް ވާރޭ ފޮނުވާނެ. ދެއްތޯ؟ މާލެއަކުންނެއް އެތަނަކަށް ނުދާނެ އެއްޗެއް. ދެއްތޯ؟ އެ ރަށުގެ ކުއްޖާއަށް ކިޔަވައިދޭނީ މާލޭގަ. އެއީ ނިޒާމް ރޭވިފައި ގޮތަކީ. ދެއްތޯ؟ މިފަހުން ހާއްސަކޮށް ފަތުރުވެރިކަމުގެ އައުމާ ގުޅިގެން މާލެ ވަރަށް ބޮޑަށް މަރުކަޒީ ވެއްޖެ. މުޅި ރަށްރަށް ވަރަށް ބޮޑަށް ރަށްރަށުގެ އިޤްތިޞާދު އެއްކޮށް ހަމަ ހަލާކުކޮށްލެވުނީ. ގެސްޓް ހައުސް އައިސް ކޮންމެސް ވަރަކަށް އާރޯ ކަމެއް އެބަ ލިބެމުން އެބަ ދޭ. ބައެއް ކައުންސިލްތައް، ކުޅުދުއްފުށި ފުވައްމުލައް ކަހަލަ ކައުންސިލްތައް އޭގެ އެ ލިބޭ ޖާގައިގެ ތެރޭގަ ވަޒީރަކު ނުހުންނާނެ ނޫންތޯ ކޮންމެ ދުވަހަކު ފެންނާކަށް. ދެއްތޯ؟ މުއްތަލިބެއް އަސްލަމެއް ނުހުންނާނެ ނޫންތޯ ފެންނާކަށް. ދެއްތޯ؟ އެހެންވީމަ ސިޓީ ކައުންސިލުން ކަންކަން އެބަ ރީތިކޮށް އެބަ ޕާކު ހެދުމާ، ލައިބްރަރީތައް ހެދުމާ، އެހެން ކަންކަން އެބަ ކުރައްވާ. އެއީ އަނެއް ކަނޑުގެ އަނެއް ބޮޑު ޑިސްޓެންސެއް އޮތީމަ އެބޭފުޅުންނަށް އެކަން ކުރެވެނީ. އެކަމަކު އެ މުއްތަލިބަށް ނޫނީ އަސްލަމަށް ކޮންމެ ދުވަހަކު ވަޑައިގެންނެވޭ ނަމަ، އެކަމެއް އެހެން ނުކުރެވުނީސް. އެއީ އެއްކަ މިދެންނެވި މަރުކަޒީ ވިސްނުމުން. އިނގޭތޯ؟ ބާޒާރުގެ ކަންތައްތައް ހައްލުކުރުމުގަސް މި ބައެއް ބޭފުޅުން ވިދާޅުވޭ ތި ކޮންޓެސްޓުގަ އިނގޭތޯ މިސާލަކަށް މި އަޅުމެންގެ އާބާދީ ވަރަށް ކުޑަތަ. އެހެންވީމަ އެ އާބާދީ ކުޑަވެ ސައިޒަބަލް ޕޮޕިއުލޭޝަނަކަށް އެއްކޮށް ނޫން ގޮތަކަށް ވިޔަފާރި ނުކުރެވޭނެ. ރަނގަޅު ވާހަކައެއް އަސްލު. އިނގޭތޯ؟ މިއަދު އެ ހަގީގަތް ކޮންމެސް ވަރަކަށް ބަދަލު ވެއްޖެ. އިނގޭތޯ؟ މިއަދު ބޭނުންވަނީ، އަޅުގަނޑު ވަރަށް އުފާކުރަން، ސަރުކާރުން އާރްޓީއެލް އިތުރަށް ފުޅާ ކުރައްވާ ވާހަކަ މިހާރު ދައްކަވަނީ. އިނގޭތޯ؟ ބައެއްކަހަލަ ހަގީގަތްތަކެއް ކުރިން އެބޭފުޅުން، އަނެއް މި ސިޔާސީ ވާދަވެރިކަމުގެ ތެރޭގަ ބައެއް ބޭފުޅުން ހުއްޓާލާނަމޭ ވިދާޅުވި. މިސާލަކަށް ޓެކްސްގެ ނިޒާމް ގޯހޭ. އިނގޭތޯ؟ އޭރުގަ ވިދާޅުވި. ޓެކްސް ހުއްޓައެއް ނުލެވުނު. އިނގޭތޯ؟ އާރްޓީއެލް ހުއްޓައެއް ނުލެވުނު. ޓެކްސް ބޮޑުކުރީ. އިނގޭތޯ؟ އާސަންދަ ހުއްޓައެއް ނުލެވުނު. އިނގޭތޯ؟ އާސަންދަ ހުއްޓައެއް ނުލެވުނު. އެހެންވީމަ އެއީ އެއްކަލަ މަޖުބޫރުން ނިޒާމްގެ ތެރެއަށް ވަޑައިގަންނަވަން ޖެހިވަޑައިގަތީ ސިޔާސީ ބޭފުޅުން. ޕްރައިވެޓް ސެކްޓަރ އުނދަގުލުން ނަމަވެސް ގަބޫލުކުރައްވަން ޖެހޭ ހަގީގަތެއް ރާއްޖޭގެ ޕްރައިވެޓް ސެކްޓަރަކީ މުސްތަގްބަލުގަ މި ޓެކްސްގެ ނިޒާމާ މި ގަވަނަންސްގެ ނިޒާމްގެ ތެރޭގަ ޕްރައިވެޓް ސެކްޓަރަކީ ރާއްޖޭގެ އިންޖީނު ކަން ގަބޫލުކުރައްވަން. ސަރުކާރަކީ އިންޖީނެއް ނޫން. އިނގޭތޯ؟ ސަރުކާރު ކުޑަވެފަ، ސަރުކާރު އެފިޝަންޓް ވެފަ، ސަރުކާރު އެބަ ޖެހޭ ޕްރައިވެޓް ސެކްޓަރ ނޫނީ އާއްމު އުފެއްދުންތެރިކަމަށް ޖާގަ ދޭން. ނުދޭތޯ؟ ނުދޭ. ނުދޭ ކަމުގެ ހަގީގަތަކީ އަޅުމެން މިފަހުން ފެނިވަޑައިގެންތޯ ގާސިމެއް، އަފީފެއް، ޝިޔާމެއް އުފެދުނުތަން؟ މަހުޖަނެއް ނޫފެދޭ ނޫންތޯ؟ އެ ތިބި ވަރެއްގަ މި ތިބީ. އިނގޭތޯ؟ ބަޔަކަށް ޖާގަ ތިރިކުން ނާދެވޭ. ކިރިޔާވެސް މިސާލަކަށް އައިޓީ ނޫނީ ސޮފްޓްވެއާ ސައިޑުން އެ އިންޖިނިއަރުން ކަހަލަ ބޭފުޅުން ރާއްޖެ ދޫކޮށްފަ މެލޭޝިޔާ ނޫނީ އެހެން ގައުމުތަކަށް އެ ވަޑައިގަންނަވަނީ. އިނގޭތޯ؟ ކުރިއަށް އޮތް އަޅުމެންގެ ދަރިންގެ ޖީލު ރާއްޖޭގަ ނުތިބޭނެ. އެއީ މާހައުލެއް ނެތް. މަގުމައްޗަށް ވެސް ނުކުމެވޭކަށް ނެތް. އިނގޭތޯ؟ އެ ކަނެކްޓިވިޓީއެއް ނެތް. އެ ފުރަތަމަ ކަމަކަށް އެ ބޭފުޅުން ދައްކާ ވާހަކަ އެ ގަދަރާ އެކީ ގަބޫލުކުރުމެއް ވެސް ނެތް. އެކްޓިވިސްޓުން ސިޔާސީ ބޭފުޅުން ވަށައިގެން މި ތިއްބަވަނީ. އެ ބޭފުޅުން ފޮޓޯ ނަންގަވާފަ ޓްވީޓް ކުރެއްވީމަ، އެ އެކްޓިވިސްޓުން ކަންކަމަށް އެ ބޭފުޅުން މި ލައްވަނީ. އިނގޭތޯ؟ ކިޔަވަން ތިއްބެވި ކުދިންގެ، ކިޔަވަން އަންނަ ކުދިންނަކަށް މި ރާއްޖޭގަ މިއަދު ޖާގައެއް ނެތޭތޯ؟ އެހެންވީމަ، ބާޒާރު ހަރުދަނާ ކުރަން ބޭނުން ނަމަ، އަޅުމެން އެބަ ޖެހޭ އިންސާނީ، މިދެންނެވި އިންސާނީ ވަސީލަތް ކުދިންނަށް އޮޕޮޗުނިޓީ ފޯރުކޮށްދޭ، ބާޒާރަށް ފުރުސަތެއް ދޭ. މުޅިން އަޅުމެންގެ ނަޒަރިއްޔާ ބަދަލުވާން. މިހާރު އަޅުމެން މިސާލަކަށް އަދި ހަމަ ތިޔާ ރިލޭޓެޑްކޮށް ދަންނަވާ ކަމަށް ވަންޏާ އަޅުމެންގެ މި ޕާ ކެޕިޓާ އިންކަމް މިއުޅެނީ ގާތްގަނޑަކަށް ވިއްސަކުން ހާސް ޑޮލަރުގެ ތެރޭގަ ކަމަށް ބުނަނީ. ދެން އެއީ ގާތްގަނޑަކަށް މި 260,000 އަހަރަކަށް ޖެހޭ ވަރުގަ އެ ތިރީހަކަށް ހާސް ރުފިޔާގެ މަހެއްގެ މުސާރަ އާމްދަނީ. ކީއްވެތޯ އަނެއް މި އަޅުމެންގެ މި ގައުމީ އުފެއްދުންތެރިކަން އިނާޒު ވަރަށް ބޮޑަށް ތި ވާހަކަ ދައްކާ މިހާރުވެސް، އަޅުގަނޑު ހިތަށް އަރާ އެއްޗެއް މިހެން އަބަދުވެސް ހިތަށް އަރާ. އަޅުގަނޑުމެންނަކީ މި ކުރީގަ ހަމަ އިނގޭތޯ؟ މި އަޅުގަނޑުމެންގެ ދުވާލުގެ ކާ މީލުގެ އެއް މީލް މިސާލަކަށް އަޅުގަނޑުމެން ފޯކަސްކޮށްގެން ދިވެހި އުފެއްދުމަށް ހަދާފިއްޔާ. އެ އަޅުމެން ކިހާ ބޮޑު ސޭވް ކުރެވޭ އެއްޗެއްތޯ އަސްލު އޭގެ ޒާތުގަ. އަޅުމެން ރަށްރަށުގަ މި ބިނބި ހައްދާ، ދޮނަޅަ ހައްދާ، އަލަ ހައްދާ، ދެން ގޮސް ބަނބުކޭ ހުރޭ، މި މަސް ލިބޭ. ހަމަ އެއްފަހަރަކީ ކެއުމަކަށް ވެދާނެތާ އަސްލުގަ. އެކަމަ އަޅުގަނޑު މި އެއްޗިއްސަށް ދޫކޮށްލާފަ މި ދެނީ ހުރިހާ މި އަޅުގަނޑު ބިލޯންގް ވަނީ އަރިއަތޮޅަށް އިނގޭތޯ. އަރިއަތޮޅުގެ އެއްވެސް ފަޅުރަށްގަނޑެއް ވެސް މިހާރު ހައްދަވާގެން ނެތް ޓޫރިޒަމް ނޫން ކަމަށް. އެތާ އެބައޮތް ބޮޑު އަނެއް އަރިޔަދޫ ކިޔާ ރަށެއް އިނގޭތޯ. އެ ރަށު އަޅުގަނޑު މި ރައީސް މުއިއްޒަށް ދަންނަވާފިން. އެ މާމިގިލީގެ ރައްޔިތުންނާ އެ ހިސާބުގަނޑު މީހުންނަށް މިސާލު ކާށިދޫގެ އޮންނަނީ އެކޭ މި އަނެއް ކީކޭ ދަންނަވާނީ. އެ މީހުންނަށް ބޭރު މީހުންނަށް ހަމަ އެތަނަށް އިންވެސްޓް ކުރެވޭ ގޮތަށް އޮންނަ ވަކި ވަރަކަށް ލާރި ދައްކާ. އެގޮތަށް މިސާލަކަށް ދޭން މިނޫން އެ މީހުންނަށް އަނެއް މި ދަނޑުވެރިކަން ކުރަން. އެ ހަމަ އުފެއްދުންތެރިކަމަށް ކޮންޓްރިބިއުޓް ކުރާ އެއްޗެއް ނޫންތޯ. އެ މި އުސޫލު އައިސްގެން ނޫންހޭ އަޅުގަނޑުމެން ހިތަށް އަރަނީ. އަޅުގަނޑުމެންގެ މި މާގެ މި އަޅުގަނޑު މި ކީކޭ ދަންނަވާނީ މި ޓޫރިޒަމަށް ބަރޯސާވުމާ، ޑޮލަރަށް ބަރޯސާވުމާ މި އެއްޗިއްސެއް އަޅުގަނޑުމެން ބޮޑަށް ކުޑަކުރެވޭނެ. އެހެން ގޮތަކަށް ދަންނަވާނަމަ މި ދަރު މީހުން އެރުމަށް ޖާގަ. މީނަ ކިހިނެއްތޯ ދެކެވަޑައިގަންނަވަނީ؟ މިދިޔަ މި 2025ގަ ރާއްޖެއަށް އިމްޕޯޓް ކުރި ގާތްގަނޑަކަށް 55 ބިލިއަން ރުފިޔާގެ މުދާ. 2025ގަ. އިނގޭތޯ؟ އަޅުމެންގެ މި އެއީ އޭތި ޑޮލަރަށް. ނެތްތޯ؟ ދެން އޭގެ ފުދޭވަރުގެ ބޮޑު އެއްޗެއް ދާނެ ތެލާ. ނެތްތޯ؟ ތެލުގެ އިމްޕޯޓަށް. އެ ހަމަ ފަސޭހަކަމާއެކީ އަޅުމެން ދުރު އަމާޒަކާ އެއްކޮށް، މިހާރު ދެން ކޮންމެސް ވަރަކަށް މަސައްކަތް އެބަ ހަލުވިކަމާއެކީ އެބަ ދޭ. ބައެއް ކުންފުނިތަކުން، ބައެއް ފެނަކަ، ސްޓެލްކޯއިން މަސައްކަތް ކުރައްވާ. އަދި އަމިއްލަ ވިޔަފާރިވެރިން ވެސް ސޯލާ ރިނިއުވަބަލް އެނަޖީއިން އެބަ މަސައްކަތް ކުރާ. އެކަމް އެއަށް ހިތްވަރު ދޭންވީ ނޫންތޯ؟ ނެތްތޯ؟ ރަށްރަށް، ރާއްޖޭގެ ރަށްރަށް ފުލީ ސޯލާ ނޫނީ ހައިބްރިޑަށް ދެވޭނެ ގޮތްތަކެއް ހޯދަންވީ. އިންސެންޓިވް ދޭން. އިންސެންޓިވް ދޭންވީ ނޫންތޯ؟ އެއީ ނޫނީ ރާއްޖޭގެ މި އުފެދޭ ސްކޫލްތަކުން މި އުފެދޭ ކުދިންނަކީ އެ ދާއިރާއަށް ސްޕެޝަލައިޒް ވާނެ ކުދިންނަށް ހަދަންވީ ނޫންތޯ؟ ރާއްޖޭގެ ވެއްޓާ ގުޅޭ ރިނިއުވަބަލް އެނަޖީ ނެތްތޯ؟ އުފެއްދޭނެ އިންޖިނިއަރުން އުފައްދަންވީ ނޫންތޯ؟ އެއީ ދެއްތޯ މުސްތަގްބަލްގަ އެ ސެކްޓަރ އަޅުމެންނަށް މުސްތަގްބަލް އޮތީ އޭގަ. ނެތްތޯ؟ އަޅުމެންނަށް ތެލަށް ބަރޯސާވެގެން އެހާ ބޮޑު ހޭދައެއް ޑޮލަރަށް އަނެއްކާވެސް ލުއިކަމެއް ލިބޭނީ އަޅުމެން އެއަށް ހައްލެއް ހޯދައިގެން. ނެތްތޯ؟ ހަމައެކަނި އަޅުމެން ބޭރުން ސޯލާ ޕެނަލް ގެނައުމުގެ އިތުރުން އަޅުމެން އެ ސެކްޓަރ ޑިވެލޮޕް ކޮށްގެން އެއީ އަޅުމެންނަށް އެކްސްޕޯޓް ކުރެވޭނެ އެއްޗަކަށް ވެސް ހެދެންވީ ނޫންތޯ؟ ކީއްވެތޯ ނުހެދެންވީ؟ ނެތްތޯ؟ ކާކުތޯ ގަބޫލު ކުރާނީ ސިންގަޕޫރާ އިންޑިއާއާ މި ދެ ސަރަހައްދު އަދިވެސް އިތުރު ކޭބަލްތަކެއް އިންޑިއާގެ މި ބައްރުގެ ތެރޭގަ ކަނޑުއަޑިން މި ގެންނަނީ. ކީއްވެތޯ މުސްތަގްބަލްގަ އަޅުމެންނަށް ކަރަންޓު ބޫޓާނުން އިންޑިއާއިން އެކްސްޕޯޓް ކުރާހެން ކީއްވެތޯ އަޅުމެން ނުކުރަނީ؟ އެހެންވީމަ އެކަ ވަރަށް އާދައިގެ ކަންކަމުގަ ދުވަހުގެ ވަގުތުތައް ހޭދަކުރުމުގެ ބަދަލުގަ ވަޒީރުން މަތީ ލެވެލްގަ މި ފަންޑީގަ މި ތިއްބަވާ ބޭފުޅުން އަޅުން މި ކިޔާ ރެޑިކަލް ޑީސެންޓްރަލައިޒޭޝަން ކައުންސިލްތަކަށް ދޫކުރައްވާފަ، މާލެ ކައުންސިލްތަކަށް ދޫކުރައްވާފަ، ޕޮލިސީ ހައި ލެވެލް ކަންތައްތަކުގެ އެބޭފުޅުން އެހެން ނޫން އެކަން ކުރައްވަނީ. އެހެނެއް ނޫން ދެއްތޯ؟ މާލެ ބައްލަވާ. މިވަގުތު ވެސް މުއްތަލިބް ބިޒީކޮށް އުޅުއްވަނީ، ޑޮކްޓަރ މުއްތަލިބް ބިޒީކޮށް އުޅުއްވަނީ މާލެ ވަށައިގެން އޮތް މަގު ހެދުމާ އެހެން ކަންކަމު. އަޅުން ނޫހުން ދުރިން، މުއްތަލިބްގެ ޓްވީޓުން ދުރިން، ފެންބޮޑުވެގެން އުޅުނުއިރުގަ މި ވެސްޓް ޕާކް ސަރަހައްދުގަ މި ޕަމްޕް ތިމަންނަ ބުނީމޭ މި، އެއީ މުއްތަލިބާ ބެހޭ ކަމެއް ނޫނޭ. ބެހޭ ކަމަކަށް ނުވާ ސަބަބަކީ ކައުންސިލްއަށް ފުރުސަތު ދިނީމަ ދެއްތޯ؟ އެބޭފުޅުން މިނިސްޓްރީތަކުން ބޭނުންވާ ހަރުދަނާ ސިޔާސަތުތަކުގެ ތެރެއިން ދެއްތޯ އިޤްތިޞާދު އިތުރަށް ފުޅާވާނެ. އިންފްރާސްޓްރަކްޗަރ އައިސްގެން ދެއްތޯ. މުއްތަލިބަކީ ނޫނީ ވަޒީރުންނަކީ އިންސާނުން. އިންސާނުން ވީމަ 24 ގަޑިއިރުގަ ރާއްޖޭގެ 180 ރަށަށް، 80 ޕްލަސް ރަށަށް ގޮސް ކިހިނެއްތޯ ބައްލަވާނެ؟ ދެއްތޯ؟ އެހެންވީމަ މީ އަސްލު މި ޖެހިގެން މިއުޅޭ ހަމަނުޖެހުމަކީ. އިނގޭތޯ؟ އެހެނަސް މިހާރު ރާއްޖޭގެ އެކެ ވަރަށް މި މިއުޅެނީ މި މިޑްލް މާކެޓް ގާތްގަނޑަކަށް ގެއްލިފަތާ މިއުޅެނީ. ކިހިނެއްތޯ މިޑްލް މާކެޓް ޕުޝް ކުރެވޭނީ؟ މިސާލަކަށް އަޅުގަނޑުމެން އެބަ ކިޔަން އިންވެސްޓްމަންޓް ބޭންކެއްގެ ވާހަކަ، ދެން ބޯޑު ޖަހާފަ ހުންނަތަން ފެނޭ. ދެން މިސާލަކަށް ވާހަކަ ނޫން އެކަނި މި ދަންނަވަނީ. އިނގޭތޯ؟ އެކަމު އަޅުގަނޑުމެން އޭކަށް އެއްވެސް ވަރަކަށް ކުރިއަށް ދާތަނެއް ނޫން. އިރާދަކުރެއްވިއްޔާ ތި ފާހަގަކުރި ގޮތަށް މިސާލަކަށް އަޅުގަނޑުމެންނަށް ހީވަނީ ވާހަކައަކީ އަނެއް މި އަނެއް މީހާ ކުރިއަރަން ޖާގަ ދީފިއްޔާ އެ ނުބައި ގޮތަކަށް ކަންނޭނގެ ދެކެވެނީ. ކޮބާތޯ އެއަށް ގެނެވިދާނެ ބަދަލަކީ މިސާލަކަށް ތިބޭފުޅުންގެ އެކްސްޕީރިއަންސް؟ އެ ދިނުމުގެ ކުރިން ދަނޑުވެރިކަމުގެ އިނގޭތޯ، އަނެއް އެ ދޫކޮށްލެވުނީމަ އިނގޭތޯ. އަޅުގަނޑު ހީކުރީ ކޮވިޑުގެ ތެރޭގަ ލެސަން ނަގާނެ. އެ ލެސަން ނަގާނެ. ނުނެގުނު. އިނގޭތޯ. ދެން މި ސަރުކާރު ވަޑައިގެންފަ، މި ސަރުކާރުން މިތާ ކައިރީގަ މި އެސްޓީއޯއިން ޗައިނާގެ ބޮޑު އިންވެސްޓްމަންޓެއް ކުރައްވާ. އަނެއްކާ އެވެސް އުނބަށް ޖެއްސެވި. އިނގޭތޯ. އެކަ ދުރު ނުރޭވޭތި. އަޅުން މީގަ ދަނޑުވެރިކަމުގަ ދެކޭ ގޮތުގަ، މިދެންނެވި 55 ބިލިއަންގެ ތެރެއިން ފުދޭވަރެއްގެ ބޮޑު އެއްޗެއް ދާނެ ހަމަ އަޅުމެން ރިސޯޓްތަކަށާ މީހުން ކެއުން ބެއުމަށް ދާ އެއްޗެއް. ރާއްޖޭގަ ތި ވިދާޅުވިހެން އުފެއްދޭ ރާއްޖޭގެ މި ވެއްޓަށް މުހިއްމު، ރާއްޖޭގެ ގުދުރަތީ ނިޒާމަށް މުހިއްމު ގަސް ދިރުންތައް އެބަހުރި. އެ އަޅުމެން ދަނޑުވެރިކަމަށް ދެލޯ މަރާފަ އެހެން ގައުމުތައް ދާ ގޮތަށް ދިއުމަށްވުރެ، އަދި އިޤްތިޞާދަށް އަދި ވެއްޓަށް މިދެން އެންވަޔަރަންމަންޓަށް ސަސްޓެއިނަބަލް ގޮތަކަށް ރާވައިގެން މިކަން ކުރެވިއްޖިއްޔާ އެއްކަލަ ފެނުގެ ފަށަލަ ހަލާކު ނުކޮށް، އަޅުމެން ސިއްހަތަށް ގެއްލުން ނުކޮށް، ގެއްލުން ވާނެ ކަހަލަ އެއްޗެއް. މި ނަޒަރިއްޔާ މި ގެނައުމަށްޓަކައި އަނެއްކާވެސް ގޮސް އެނބުރި މި ޖެހެނީ ކޮންތާކުތޯ؟ އެ ރާވަން ތިއްބެވި ބޭފުޅުން ހުސްވެލާފަ އެކަމަށް ހުސްވެލުން. ދެއްތޯ؟ ޓާގެޓެއް އޮތުން ތިމަންނަމެން މިތައް ކަރާ މިދިޔަ އަހަރު އިމްޕޯޓް ކުރީމޭ، މިފަހަރު އަޅުމެން ރާއްޖޭގެ މީތި ހައްދާނެ. އިނގޭތޯ؟ މީގެ ވެލިއު މިހާވަރު އިތުރު ކުރާނެ. ލެޓިއުސް މިހާ ބޭނުންވޭ، ރާއްޖޭގަ މި މުރަނގަފަތް. މިހާރުވެސް ބައްލަވާ، މުރަނގަފަތް ރާއްޖޭން ބޭރުން އަޅުމެން އިމްޕޯޓް މި ކުރަނީ. މުރަނގަފަތް ވެސް މި އިމްޕޯޓް ކުރަނީ. އިނގޭތޯ؟ އާދެ، މި ޕައުޑަރ މި ކުރަނީ. މީ ރާއްޖޭ މީހުން އެއްލާލިޔަސް ހެދޭ އެއްޗެއް. ދެއްތޯ؟ އެހެންވީމަ އުފެއްދުންތެރިކަމެއް ނެތެއް ނޫންތޯ؟ އެބައޮތްތޯ ދަނޑުވެރިކަމެއް؟ މިހާރު އެޔަށް އިންސެންޓިވް ދިނީމަ އަޅުގަނޑު ދެ އެގްޒާމްޕަލް ދަންނަވާނަން. މިސާލަކަށް މާފަހިއާ ތީފަރިދޫ. އިނގޭތޯ؟ އަޅުގަނޑުމެން ވަރަށް ގިނަ ހަމަ މި ބާޒާރު ކުރާ މާފަހި ތީފަރިދޫގެ މި މީހުން މާލެ ގޮނޑު. އެތަނުން ހަމަ ވިއްކާ ކުކުޅު ބިސް އެމީހުން އުފައްދައިގެން. މީ ހަމަ އަޅުގަނޑުމެން އެތެރެ، އޭގެ އަނެއްކާ އޭގެ ކެމިކަލް އެޅުމާ މި ހުރިހާ އެއްޗެއްސެއް އަޅުގަނޑު ބަލާއިރު މާ ރަނގަޅު. އެހެންވީމަ އެބައޮތް ނޫންތޯ އެ ޖާގަ ދެވެން އަސްލު ދެއްތޯ؟ އެކަމް އެ ޖާގަ ދޭން ބަލާއިރުގަ ދެން މި ޖެހެނީ، ޔައުނީ ރައްޔިތުން ހާނަން ވެސް އެބަ ޖެހޭ. އަޅުމެން އިޤްތިޞާދުގަ މި ކިޔަނީ ބިހޭވިއަރަލް އިކޮނޮމިކްސް ނޫނީ މީހުން ބައްޓަން ކުރުން ދެއްތޯ؟ ރައްޔިތުން ހާނަން ވެސް އެބަ ޖެހޭ. ރައްޔިތުން ހޭނުމުގަ ބްރެކްފަސްޓް ޕްރޮގްރާމަކީ ހަމައެކަނި މި ރޮއްޓާ މަސްހުންޏާ ނޫނީ އެ އަވަށްޓެރި ގައުމުތަކުގެ ބްރެކްފަސްޓް ޕްރޮގްރާމް ދޭތީ އަޅުމެން ޔޫއެންގެ އަންކަތީގެ ދަށުގަ ކުރާ ކަމަކަށްވުރެ ތަންކޮޅެއް ފުޅާކޮށް އެބަ ޖެހޭ. ނިއުޓްރިޝަނަލް ވެލިއު ދެއްތޯ؟ އެހެންވީމަ، އެއްކަލަ އަޅުމެން އެބަ ޖެހޭ މިއަދުގެ އާބާދީ ފަތާ، ހަށިގަނޑަށް ފައިދާ ހުރި އެއްޗެއްސަށް އަޅުން މިދަނީ އެއްކަލަ ދައުލަތުގެ ބަޖެޓުގެ ގާތްގަނޑަކަށް ހެލްތަށް އަޅުމެން އެބަ ހޭދަ ކުރަން 9.3 ބިލިއަން ރުފިޔާ. އެ ޖުމްލަ އަޅުމެންގެ ހަރަދުގެ، މުޅި ޖުމްލަ ހަރަދުގެ 50 ބިލިއަންގެ ތެރެއިން 9.3 ބިލިއަން ރުފިޔާ އަޅުމެން މި ހޭދަ ކުރަނީ ސިއްހަތަށް. ޒުވާން އާބާދީ. ގާތްގަނޑަކަށް ހަތަރުބައިކުޅަ އެއްބައި ދެއްތޯ؟ ކަންބޮޑުވާން ޖެހޭ. އޭގެ ތެރެއިން 6 ބިލިއަނަކީ ހަމަ ސީދާ ހޮސްޕިޓަލްތަކަށް. އިނގޭތޯ؟ ދެން ބައެއް އޭގެ ފައިދާ ބައި ބޮޑުވެގެން ބާ ނޫނީ ހަމަ އަސްލުގަސް. އެއީ އަޅު މިދަންނަވަނީ. އަޅުމެން މި ދުޅަހެޔޮ އާބާދީ. އިނގޭތޯ؟ ކުޅިވަރާ، އިނގޭތޯ، ނަފްސާނީ ދުޅަހެޔޮކަމާ އަދި އެހެނިހެން ކަންތައްތަކަށް ކަންކަން ރޭވުމުގަ، އެއް ނިޒާމް އަނެއް ނިޒާމް ރޭވުމުގަ އަޅުމެން ވިސްނައިފި ނަމަ، މި ހަރަދު އަޅުމެންނަށް ސަލާމަތް ކުރެވިއްޖެ ނަމަ، މި ހަރަދު އަޅުމެންނަށް ކުރެވޭނެ ދެއްތޯ، އިންސާނީ ވަސީލަތް ތަރައްގީ ކުރަން، އުމްރާނީ ތަރައްގީ، އަޅުމެން އިންފްރާސްޓްރަކްޗަރ މުސްތަގްބަލްގަ ބިނާ ކުރަން ދެއްތޯ، ބޮޑު މުސާރަ ދޭން ނުކުރެވޭނެތޯ؟ ކިޔަވަން ތިބި، މިދެންނެވި ރަނގަޅު ހަރުދަނާ ގައުމު ކޮޅަށް ނެގޭނެ ތަންތަން ބިނާކުރުމަށް އަޅުމެންނަށް ހޭދަކުރޭ. މިއަދު މި ކުރަނީ ހަމަ ކޮންމެ ދުވަހަކު، ކޮންމެ މަހަކު، އަހަރަކު އަޅުމެން 9 ބިލިއަން ރުފިޔާ މި އިސްރާފު ކޮށްލަނީ. އިނގޭތޯ؟ މިހާރު މި އަޅުގަނޑުމެންގެ މި ވަރަށް ބޮޑަށް ވާހަކަ ދައްކަވާ މިސާލަކަށް މި ސެންޓްރަލައިޒް ކޮށްގެންނޭ އަޅުގަނޑުމެން މި ހިންގަނީ. އިނގޭ؟ ސަރުކާރު މި ބޮޑަށް މިސާލަކަށް އަނެއް މި ކީކޭ ދަންނަ މިކަހަލަ ދެކޮޅު ދެ ބްރިޖް އަޅާފަ އަނެއް ހެދީމަ ސައްތާސް މިތަނަށް މީހުން ޖަމާވާނީ. ދެން އެވެސް އޭގެ އިޤްތިޞާދީ ހަގީގަތެއް ކަންނޭނގެ އަޅުގަނޑު ކުރިސް މި ދެންނެވި ގޮތަށް ސައިޒަބަލް ޕޮޕިއުލޭޝަނަކަށް އެއްކޮށް ވިޔަފާރި ހިންގޭނެ. އެހެން ދެތޯ. އެހެން ނަމަވެސް ހަމަ އެއާއެއްކޮށް އަޅުގަނޑުމެން މިސާލަކަށް މި އުތުރު ދެކުނު މެދުރާއްޖެ ތެރެއަށް ވެސް ހަމަ ފޯކަސްއެއް ގެންގޮސްގެން ނޫން ގޮތަކަށް އަޅުގަނޑުމެންނަކަށް މި އަޅުގަނޑު މަގުމައްޗަކަށް ނުކުމެ މާލޭގަ ދެތޯ. ދުއްވާ އެއްޗެހި ދެފަރާތުން ޕާކްކޮށްފަ ހުންނަނީ. ހުޅުމާލެ އެދަނީ މާލެ ވަމުން. މާލެ ވަމުން އެދަނީ ދެތޯ. އެހެންވީމަ މިސާލަކަށް އަޅުގަނޑު ދަންނަވާކަމަށް ވަންޏާ މި ހަނިމާދޫ އެބަ ހަމަ، ދެން އިއްޔެގެ މި ޓޫރިޒަމް މިނިސްޓަރ ވިދާޅުވަނީ އެއީ ވައިޑް ބޮޑީ އެއާކްރާފްޓް ޖެއްސޭ ގޮތަކަށް ނޫން. އެކަމް ވަރަށް ބޮޑު ހަރަދެއް ކޮށްގެން ހެދި ތަނެއް މީ އަސްލު. ދެތޯ. އެކަމު އަޅުގަނޑުމެންނަށް ވާކީ އެ އެއާޕޯޓް ޑިވެލޮޕް ކުރިއިރު އެއާ ޕެރަލަލްކޮށް އެތަނަށް ބޭނުން ހަތް ހާސް އެނދުގެ ނާދޭ. އެހެން ނާންނަ ކަމަށް ވަންޏާ ހަމަ އެއީކޭ މީ އަދި މި ފެންނަނީ ވައިޓް އެލިފެންޓެއް ގޮތަށް ނޫންތޯ؟ އަޅުގަނޑަށް މި ފެންނަނީ ރާއްޖޭން ބޭރުގަ ދެން އަޅުގަނޑަށް ޔަގީން ރައީސް މުއިއްޒަށް ފެނިވަޑައިގެންފަ ހުންނާނެ މި މަންޒަރު. އިނގޭތޯ؟ މި ސަރަހައްދެއް ތަރައްގީ ކުރާއިރުގަ މިސާލަކަށް ހައުސިން އިނގޭތޯ؟ ފްލެޓް އަޅާއިރުގަ ހަމައެކަނި ފްލެޓް އަޅަނީކީ ނޫން. އިނގޭތޯ؟ ރާއްޖޭގެ އެންމެ ބޮޑު ޖޯކަކީ ހުޅުމާލޭ ސެކަންޑް ފޭސް ހަދާ ނިމުނު އިރުގަ މަގެއް ނެތް، ސްކޫލެއް ނެތް، އިނގޭތޯ؟ ކަރަންޓެއް ނެތް. ފްލެޓް ހުރި. އިނގޭތޯ؟ އެއީ ވަރަށް ބޮޑަށް މިއަދު އަޅުގަނޑު ރައްޓެއްސަކު ބުނަނީ ތިމަންނަ ފޭސް ތިނެކުންނަ ފޭސް ލިބުނު ގޯއްޗެއް ޔޫޓިލައިޒް ކުރާނެ ގޮތެއް ނެތޭ، އެތާނގަ ނެތޭ ފެނަކާ ކަރަންޓެއް. އަދި ލިބޭނެ ދުވަހެއް ނޭނގެ. އެންމެ މުހިއްމު ކަމަކީ މި ފްލެޓް އަންނައިރުގަ އެއާ އެއްކޮށް އަސާސީ ކޮން ކަންތައްތަކެއްތޯ ހުންނަންވީ. ދެއްތޯ؟ އަދި އެ ނިމުނީކީ ނޫނޭ. އިނގޭތޯ؟ ހެރިގަ. އެއާ އެކީގަ އެބަ ޖެހޭ ވަޒީފާ މި ފްލެޓަށް އަންނަ ބޭފުޅުން އެ ލޯނު ނަގަން، އެ ލޯނު އަނބުރާ ދައްކާނެ ވަޒީފާތަކެއް އެތާގަ އުފެއްދޭ. ދެއްތޯ؟ އެ ސަރަހައްދުތަކެއްގަ. އެހެންވީމަ ޖުމްލަކޮށް އެ ޕްރޮޖެކްޓް އެގޮތަށް ޑިޒައިން ވެގެން ނޫނީ، ހަގީގަތުގަ އަޅުމެންނަކަށް މި ދެމެހެއްޓެނި އެއްޗަކަށް ނުވާނެ. އެހެން ނޫނީ ވާގޮތަކީ ހަމަ ފްލެޓް އަޅާ ނިމޭ އިރަށް ސަރުކާރަށް މަޖުބޫރުވޭ އެބަ ފްލެޓުގެ އަގު ތިރިކޮށްދޭން ނޫނީ އެހެނިހެން ކަންތައްތައް ކޮށްދޭން. ދެއްތޯ؟ އެހެން އެކަމަކު އެ ފްލެޓުގެ އަގު ތިރިކުރަނީ ހަމަ އެއްކަ ޓެކްސް ޕޭ ކުރާ މަސައްކަތް ކުރާ މީހާގެ ޖީބުން. ދެއްތޯ؟ އެހެން އަޅުގަނޑުގެ މި ޕްރޮގްރާމް ނިންމާލަން ސަބަބަކީ ގަޑި ހަމަ ކައިރިވެ އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ ދަރަނިތައް ވެސް މި ހުންނަނީ ވަރަށް ބޮޑަށް އަނެއް އަޅުގަނޑުމެން އެކަށީގެންވާ ވަރަށް ބޮޑުކޮށް ކަމަށް އަޅުގަނޑުމެންނަށް ބޮޑަށް މި ފާހަގަ. އެހެންވެގެންތާ އަޅުގަނޑުމެން މި ލިބޭ އެއްޗަކުން ދެކޮޅު ނުޖެހިގެން މި ވަރަކަށް މި ދާންޖެހޭ ސަބަބަކީ. އަނެއްކާ އަޅުގަނޑު އޭގަ މި އަނެއްކާސް ހަމަ އެހެން ބޭފުޅަކަށް ރެފަރެންސް ދޭކަމަށް ވަންޏާ އަޅުގަނޑު ދަންނަވާނީ މިހާރު ކުރީގެ ރައީސް ޔާމީން ނަންގަވާފަ ހުރި ބައެއް ދަރަނިތައް. މިސާލަކަށް އެއާޕޯޓް ޑިވެލޮޕް ކުރަން. މި ބްރިޖް ކަނެކްޓިވިޓީ. އޭގެ ރިޓާނެއް ހުރި އެއްޗިއްސެއް ނޫންތޯ އޭގެ ޒާތުގަ. ދެން އޯކޭ، މިސާލަކަށް މި ސާފުތާހިރުވުމަށްޓަކާ ނަރުދަމާ ނިޒާމާ އެއްޗިއްސަށް ވަރަށް މުހިއްމު އެއްޗެއް ދެއްތޯ. އެކަމު މި ދަރަނި ނަގަންޖެހޭނެ އޭގެ ޒާތުގަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ރިޓާނެއް ލިބޭ ގޮތަކަށް ނޫން ބާއޭ އަޅުގަނޑު މި ހިތަށް އަރަނީ. އެހެންވެގެން ނޫން ބާއޭ އަޅުގަނޑުމެންނަށް ވާހަކައަކީ. ދެން ދޭ މީހާ ދިނަސް ކާ މީހާ ކަޔާ މާނިސް ބަލާގެންނޭ މި ބުނަނީ. އެކަމު އަޅުގަނޑު މިތިބީ ދެ ގައުމެއްގެ ދޭތެރެ ވައްތަރަކަށް ފިތިފަ ނޫންތޯ. މީގަ މި ދިމާވާ އެއްކަމަކީ، ދަރަނި ނެގުން އޭގެ ޒާތުގަ މައްސަލައެއް ނޫން. އިނގޭތޯ؟ އެކަމް ދަރަނި ނަގަނީ ކީއް ކުރަންތޯ؟ އިނގޭތޯ؟ ދަރަނި މި އެއްކަމަކީ އަޅުގަނޑަށް ހީވަނީ، އެބަ ވަރަށް ބޮޑު އިންގިލާބީ ބަދަލެއް އަންނަން ޖެހޭ. އަނެއް ގައުމިއްޔަތުގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކާއިރުގަ. އިނގޭތޯ؟ އަޅުމެން އަމިއްލަ ފަހުރުވެރި ގައުމެއް ގޮތުގަ ދެމިއޮތުމަށްޓަކާ އަޅުމެން އެބަޖެހޭ ހުއްޓާލަން ސަލާން ޖެހުމުގެ ވައްޓަފާޅި. ޓެކްސުން މިއަދު ފުދޭވަރެއް ބޮޑު އެއްޗެއް އެބަ ލިބޭ. އަޅުން ގަބޫލެއް ނުކުރަން ދެން، މީ ދެން އަޅުންގެ އަމިއްލަ ވިސްނުން. އަޅުން ގަބޫލެއް ނުކުރަން ދެން އަޅުމެންނަށް ހަރަދު ކުޑަ ކުރެވޭނެ ކަމަކަށް މާބޮޑު ތަނެއް. އިނގޭތޯ؟ ދެން މިވީ އަޅުމެން އުފެއްދުންތެރިކަން އިތުރު ކުރުމަށްޓަކާ ދަރަނި ނަގާގެން ކުރެވޭނެ ކަންތައްތަކެއް ކުރަން ޖެހޭނެ. ކޮށްގެން އަޅުމެންގެ ދަރަނި، މިހާރު އޮތް ދަރަނި ކުޑަކުރަން ފަން ޖެހޭ. މިހާރު އޮތް ދަރަނި ކުޑަކުރެވޭނެ ގޮތެއް އަޅުމެން އެބަ ރޭވެން ޖެހޭ އިޤްތިޞާދު ފުޅާ ކުރުމާ އެކީގަ. އެކަން ކުރުމަށްޓަކާ ކުރިން އަޅުމެން ދެއްކުނު ހުރިހާ ވާހަކައެއް، އާބާދީގެ ވާހަކަޔާ މި ހުރިހާ ކަމެއް މީގެ ތެރެއަށް ޖުމްލަ ގޮތެއްގަ މި އަންނަނީ. އިނގޭތޯ؟ އިމްޕޯޓް މަދު ކުރުމާ މި ބައިތައް. ހަރަދު، އަނެއް ނަރުދަމާ، ރައީސް ސޯލިހު އަޅުގަނޑު ހީވަނީ އެންމެ ބޮޑު އެއްކަމަކަށް ކުރެއްވި. ކޮންމެ ރައީސެއް މުހިއްމު މަސައްކަތްޕުޅެއް ކުރައްވާފަ ވަޑައިގަންނަވާނެ. ރައީސް މައުމޫން ސިއްހަތާ، ޕަބްލިކް ހެލްތާ، ތައުލީމާ. އިނގޭތޯ؟ އެކަހަލަ މުހިއްމު މަސައްކަތްޕުޅެއް ކޮންމެ ރައީސަކު ކުރައްވާފަ ވަޑައިގަންނަވާނެ. ވަޑައިގަންނަވާއިރުގަ އެބަ އަޅުމެންނަށް އެބަ ސިޔާސީ ޕާޓީތަކުގެ މެދުގަ އެއްބަސް ވެވެން ޖެހޭ މިހާރު މިއޮތް މިގޮތަށް ދައުލަތުގެ ދަރަނި ނޫނީ ދައުލަތުގެ ކަންކަން ހަރަދު ބަރަދު މިގޮތަށް ދާކަމަށް ވަންޏާ، ނިޒާމް މިއޮތް ގޮތަށް ދާކަމަށް ވަންޏާ، ކުރިއަށް އޮތް ތަނުގަ އަޅުމެން އެއްކަލަ އާބާދީ މުސްކުޅިވެގެން އަންނައިރުގަ މި ކުދިންނަށް އެއްކަ އާބާދީގަ މަސައްކަތް އުމުރުފުރާގެ ކުއްޖަކަށް ނެގޭ ވަރަށްވުރެ ބޮޑު ބުރައެއްކަން އަޅުމެން އެމީހުންނާ މި ހަވާލު ޕާސް ކުރަނީ ދޯ؟ ޕާސް ކުރަނީ. ހަމަ އެކުދިން ބިންދާން އިނގޭތޯ؟ އަނެއްކާ އަޅުމެން ބޮޑުވިއިރުގަ ބޮޑުވި މާހައުލަކު ނޫން އެކުދިން މި ބޮޑުވަނީ. އެހެން ވަރަށް ގިނަ ކުދިން އެ ބިރުވެރި ކަމެއްގެ ތެރޭގަ. އެހެން ބައެއް ކުދިން ބޭނުމެއް ނުވޭ މިއަދަކު މީހަކާ އިންނާކަށް ވެސް އެ އުމުރަށް ދިޔާމަ. އިނގޭތޯ؟ ބައެއް ކުދިން ނަފްސާނީ ބަލިމަޑުކަމެއްގަ މި އުޅެނީ. އެހެންވީމަ އަޅުމެން ދަރަންޏާ ދޭތެރޭގަ ވިސްނަންވީކީ ހަމައެކަނި އަނެއް މީހާގެ ބޮލުގަ، އަނެއް ސަރުކާރުގެ ބޮލު، މީ ކުރީ ސަރުކާރު ކަމެކޭ، އެ ސަރުކާރުން ކުރީ ސަރުކާރު ކަމެކޭ. އެހެން ވާހަކަ ދެއްކުން ހުއްޓާލައްވާ. އިނގޭތޯ؟ ވާހަކަ ދައްކާލައްވާ، ހުއްޓާލައްވާފަ ފުރަތަމަ ކަމަކަށް ފެނާ ނަރުދަމާ. އިނގޭތޯ؟ އެއީ އަސާސީ ކަމެއް. ކަރަންޓު އަސާސީ ކަމެއް. އިނގޭތޯ؟ ދަތުރުފަތުރު އަސާސީ ކަމެއް. ދެން އެކަމަކު، މިކަމުގެ ތެރޭގަ ދެން އެބަ ވިސްނަވަން ޖެހޭ، ރާއްޖޭގެ އާބާދީ ހެޔޮވަރު ވަރެއްގެ 1 ލައްކަ ނޫނީ 2 ލައްކަ ވަރުގެ އާބާދީއެއް ކޮން ދެ ސަރަހައްދުތަކެއްގަތޯ އަޅުމެންނަށް ސްޕްރެޑް އައުޓް ކޮށްލެވޭނީ. ކޮށްފަ އެ ބާޒާރުތައް އަޅުމެން ތަރައްގީ ކުރަން އެބަޖެހޭ. މާލެ ރިޕީޓް ނުކުރަން. އިނގޭތޯ؟ މާލެއަކީ މީހުން ދިރިއުޅެން ހެވާ ތަނެއް ނޫން މިއަދަކު. އަޅުގަނޑު ހަމަ ދެރަވޭ މޭޔަރ އާޒިމް ހަވާލުވެ ހުންނެވި. އެއީ އަސްލު އިމްޕޮސިބަލް ޖޮބެއް މިއަދު އަދާކުރައްވަނީ. އިނގޭތޯ؟ ނުކުރެވޭނެ. މީގެ އެންމެ މަޖާ ކަމަކީ، ރައީސް މުއިއްޒު ހައުސިން މިނިސްޓަރަކަށް ހުންނެވި، ރައީސް މުއިއްޒު މޭޔަރަކަށް ހުންނެވި، މިއަދު ރައީސް ކަމުގަ ހުންނެވި، އެކަމް ބާރުތައް ދޫކޮށްލައްވާކަށް ބޭނުމެއް ނުވޭ. ސެންޓްރަލައިޒް ކުރައްވާ. ސެންޓްރަލައިޒް. ހަމަ ހެވިލީ ސެންޓްރަލައިޒް. އިނގޭތޯ؟ އަދި ގޮން ޖައްސަވަނީ. އިނގޭތޯ؟ އެއަށް ޖޯކުސް ޖައްސަވަނީ އެ ނިޒާމް. އެ އަޅު މިދެންނެވި ނިޒާމް ގަބޫލު ކުރައްވާށޭ. ޑިމޮކްރެޓިކް ނިޒާމް، ބާޒާރުގެ ނިޒާމް، އިނގޭތޯ؟ އިޤްތިޞާދީ މި ގަބޫލު ކުރައްވާ. ދުނިޔެ މި އަންނަ ބަދަލުތައް ގަބޫލު ކުރައްވާ. އިނގޭތޯ؟ އަދި ހަމައެއާއެކީގަ އަޅުމެންގެ އެކަލަ ހެދިފަ ހުންނަ އުސޫލުތައް އެބަޖެހޭ ގަބޫލު ކުރަން. އިނގޭތޯ؟ މި ގަބޫލު ނުކުރާ ކަމަށް ވަންޏާ، ދެން އަޅުމެންނަށް މި މުސްތަޤްބަލްގަ އަންނަން ތިބި ކުދިން މީގެ ބުރަ އުފުލާނެ. އެކަމް އެއިން ކޮންމެ ބޭފުޅަކު ވެސް މި ކުރީގެ ރައީސުން މުސްކުޅިވެ، ރިޓަޔާ ކުރައްވާއިރުގަ އެބޭފުޅުންނަކަށް ހަމަ ގައިމުވެސް ނިދަން އުނދަގޫވާނެ، ދެރަވާނެ. އިނގޭތޯ؟ ގޭގަ މިއަދު އެހެން ވިސްނަވާލައްވާ. ދެން ބައެއް ބޭފުޅުން އެބަ ވިދާޅުވޭ ވަރަށް ބޮޑު ބަދަލެއްގެ ވާހަކަ. ހަގީގަތުގަ ބޮޑު ބަދަލު އަޅުން ދެކޭ ގޮތުގަ އެ ގެންނަވަނީ އަނެއް ކޮލޯނިއަލް މެމަރީސްގެ ތެރޭގަ، އިނގޭތޯ؟ އެ މަސްތުގެ ތެރޭގަ އެ ގެންނަވާ ބޮޑު ބަދަލަށްވުރެ އެންމެ ބޮޑު ބަދަލަކަށް އަޅުން ގަބޫލުކުރާ ގޮތުގަ ގެންނަވަންވީ، ދެލޯ މަރާ ގޮވާލަންވީ، ޑީސެންޓްރަލައިޒް ކުރާށޭ. މަރުކަޒީ މިއޮތް ބާރުތައް، މާލެއަށް ޖަމާވެފަ މިއޮތް ބާރުތައް، އަނެއް ގަވަނަންސްގެ ބާރު، ސިޔާސީ ބާރުތައް، އިނގޭތޯ؟ ރަސްކަމުގެ ބާރުން ފެށިގެން މިހިސާބަށް އައިސް މިތަން ބާރުވެފައި ބާރުވުން މޮހެލާފަ، އަތޮޅުތެރެ އިޤްތިޞާދީ ގޮތުންނާ މާލީ ގޮތުން ބާރުވެރި ކުރާށޭ. އެނޫން އެއްވެސް ގޮތަކުން މާލެއަކަށް ލުޔެއް ނުލިބޭނެ. މާލޭގެ ރައްޔިތުންނަށް ވެސް ދިރިއުޅެން މިއަދު މިތަން އުނދަގޫ. އިނާޒް، އަނެއް އަޅުގަނޑުގެ މި ޕްރޮގްރާމް ނިންމާލުމުގެ ކުރިން ހަމަ އިނާޒާ ބައްދަލުވެ އާ ފަހަރެއްގަ މި އަލަށްކަންނޭނގެ މީޑިއާ، މި ޕެންޝަން އޮފީހުން އިސްތިއުފާ ދިނުމަށްފަހު ތި މީޑިއާ ވާހަކަ ދައްކަވަނީ އަޅުގަނޑު ހީވަނީ. މިހާރު މި ހަމަ ދަރަނީގެ ވާހަކަތައް މި ދައްކަނީ ދެން. ދެން މި ކުރީގެ ރައީސް އަބްދުﷲ ޔާމީނުގެ ޖާގަ ދައްކަވާ ބައެއް ވާހަކަތަކުގަ ވިދާޅުވޭ މި ސަރުކާރު ނަގާ ދަރަނި ވަރަށް ބޮޑު އެއްޗެއް. 50 ބިލިއަނެއް ކަންނޭ އަޅުގަނޑު ހަނދާންވަނީ މިހާރު ކްރޮސް ކޮށްފިއޭ. އެހެންވީމަ އެއަށް ހަމަ އެޑުވާ ބޮޅެއް ނޫންތޯ ޕެންޝަނުގެ ދިވެހި ރައްޔިތުންގެ ހުރި އާއްމު ލާރި ވެސް ނުސީދާ ގޮތަކަށް ޔޫޓިލައިޒް ކުރެވި ނުދޯ؟ އެ ކިހިނެއްތޯ އޭގެ ކުޑަކޮށް ވާހަކަ ދައްކާ ނުދާ އަޅުގަނޑު ޕްރޮގްރާމް ނިންމާލާފިއްޔާ ވަރަށް އޮޑުކަމަކަށް ވާނެ އަޅުގަނޑަށް ހީވަނީ. އަޅުގަނޑަށް ހީވަނީ، ޔާނީ، ޓެކްސްގެ ނިޒާމް ގެނައުން ފަދައިން. އިނގޭތޯ؟ މި އެހާ ބޮޑު ޗޭންޖެއް އަސްލު ރާއްޖޭގަ ޕެންޝަން 2009 އޭރުގަ އެ ފެއްޓުނު. އިނގޭތޯ؟ ޕެންޝަން ގާނޫނު ވުޖޫދަށް އައިސް ޕެންޝަން. މިއަދު އަޅުމެންގެ ދަރަނި، ޔާނީ، ގާތްގަނޑަކަށް ޕެންޝަންގެ ޖުމްލަ އިންވެސްޓްކޮށްފަ ހުރި އަދަދު، ރައްޔިތުން ރައްކާކުރަމުން ގެންދާ ޕެންޝަންގެ ފައިސާ. ދެން ދިވެހިރާއްޖޭގަ ކުޑަ އޮޅުމެއް އުޅޭ. އިނގޭތޯ؟ ބޭސިކް ޕެންޝަން މި ކިޔާ މި އެއީ ސަރުކާރުން މިދޭ 5000 ރުފިޔާ 65 ވީމަ. އެއާ ކުޑަކޮށް އޮޅުވާލެވޭ ރިޓަޔަރމަންޓް އިނގޭތޯ ޕެންޝަން މި ކިޔާ އަޅުމެން މި، އަނެއް، ރައްޔިތުން ރައްކާކުރާ ފައިސާ. އިނގޭތޯ؟ ކޮބާތޯ ތަފާތު ކުޑަކޮށް؟ 5000 ރުފިޔާއަކީ ސަރުކާރުން، ބަޖެޓުން ސަރުކާރުން، ޔާނީ، 65 އަހަރު ވީމަ، ދެން މިހާރު ގާނޫނަށް ވަރަށް ފަހުން ގެނާ ބަދަލާ އެކީގަ އެ ކުޑަކުޑަ ބަދަލުތަކެއް އެބަހުރި، އެ އާމްދަނީއެއް ބަލާފަ، ދެއްތޯ އެކަހަލަ ގޮތްތަކެއް. އެކަމަކު، މި އަޅުމެން މި ކިޔާ މޯލްޑިވްސް ރިޓަޔަރމަންޓް ޕެންޝަން ސްކީމްގެ ދަށުގަ މި ކުރާ ކަމަކީ، ކޮންމެ ބޭފުޅެއްވެސް އެ ބޭފުޅަކު ވަޒީފާ އަދާ ކުރާއިރު، އެ ބޭފުޅެއްގެ މުސާރައިން 7%، ވަޒީފާ އަދާ ކުރާ ތަނުން 7%، ޖުމްލަ 14% މި ރައްކާ ކުރަނީ ހަމަ ދެން ރައްކާ ކުރީމަ ޕެންޝަން އޮފީހުން މި ކުރާ ކަމަކީ އެ ފައިސާ އަޅުމެން އިންވެސްޓް މި ކުރަނީ. އެ ފައިސާ ކޮންމެސް ތަނެއްގަ ރައްކާކޮށް އެއަށް ނަފައެއް މި ދެނީ. އޭނަ 65 އަހަރު ވީމަ ނޫނީ ދެން މިހާރު ޕެންޝަން ރިޓަޔަރމަންޓް އޭޖް މި ބަދަލު ކުރަނީ. އަދި އޭގެ ތަފްސީލެއް އަޅުގަނޑަކަށް ނޭނގެ. ދެން އެ ބޭފުޅަކު އެ އުމުރުން އެ ހިސާބަށް ދިޔައިމަ އެ ބޭފުޅަކަށް އޭތި ބަހާލާފަ، އެ މީހަކު އެ އިންނަ ކަނޑައެޅިފަ އިންނަ 15 އަހަރު މިހާރު މި އިންނަނީ. 15 އަހަރަށް ބަހާލާފަ އެ ބޭފުޅަކަށް އެ ޖެހޭ ވަރެއް އެ ބޭފުޅަކަށް ކޮންމެ މަހަކު މި ދެނީ. މީގަ އަސްލު ބޭނުމަކީ، ދެން އަސްލު މި ބޭސިކް ޕެންޝަނޭ މި ކިޔާ 5000 ރުފިޔާ ހަމަ މުހިއްމު އެއްޗެއް ގޮތުގަ އަޅުގަނޑު ދެކެން. އެ ވާގޮތަކީ، އަނެއް ކުރީގަ ގޭގަ އަނެއް މި މަހަށްދިޔަ ނޫނީ ގޭގަ ދަނޑުވެރިކަމުގަ އުޅުނު އަންހެން ބޭފުޅުން ގޭގަ މުހިއްމު މަސައްކަތް ކުރޭ ބޭފުޅުންނަކަށް ޕެންޝަން ސްކީމެއް އޭރަކު ނެތް. ދެއްތޯ؟ ބޭފުޅުން މުސްކުޅިވީމަ އެ ބޭފުޅުންނަށް ކޮންމެސް އެއްޗެއް ދައުލަތުން އެ ބޭފުޅުން ކުރި މަސައްކަތަށް ލިބެން ޖެހޭ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ. އެ ބޭފުޅުންނަށް ވަރަށް ބޮޑު އެއްޗަކަށް ވީ އަސްލު ހަގީގަތަށް 2500 ރުފިޔާ، 2000، ދެން ފަހުން 5000 ރުފިޔާ ބަދަލުވެގެން އެ ބަދަލަކީ ހަގީގަތުގަ ވަރަށް މުހިއްމު އެއްޗަކަށް ވީ ކާފަ މާމަ އެ ބޭފުޅުން. އެކަމަކު ޕެންޝަން ސްކީމްގަ އަޅުމެން މި ރައްކާ މި ކުރެވިފަ ހުރި ފައިސާ އިނގޭތޯ؟ މަހުން މަހަށް މި ރައްކާ. ދެން އޭގެ އެންމެ ބޮޑު ބައެއް ވެސް މި އަންނަނީ ހަމަ ސީދާ ޕްރައިވެޓް ސެކްޓަރ. އަނެއްކާވެސް ހަމަ އިނގޭތޯ؟ ސަރުކާރަށް ވުރެ ބޮޑު އެއްޗެއް މި އަންނަނީ ގިނަ ޕްރައިވެޓް ސެކްޓަރ. އިނގޭތޯ؟ ބައިވެރިވުން މި އަންނަނީ. އިނގޭތޯ؟ އަންނައިރުގަ އެ ފައިސާ އަޅުމެން އިންވެސްޓް ކުރާނެ މާ ބައިވަރު ފުރުސަތުތަކެއް ނެތް ރާއްޖޭގަ. އިނގޭތޯ؟ އެ ފުރުސަތުތައް ވޭތުވެދިޔަ 3 އަހަރެއްގެ ތެރޭގަ މަޑުމަޑުން ޕްރައިވެޓް ސެކްޓަރގަ އިންވެސްޓް ކުރަން ފެއްޓިފަ މިހާރު އެ ވަނީ. އެ ދޮރު ހުޅުވި އެ މަގުން އެބަ ހިނގޭ. އިނގޭތޯ؟ އެކަމަކު ދެން މިއޮތީ އެއްކަ އަޅުމެން މި ދައްކާ ޖުޑިޝަލް ނިޒާމް މިއޮތީކީ އަޅުމެންގެ އިޤްތިޞާދު ތަރައްގީ ކުރުމަށް ހޮވިފައިވާ ގޮތަކަށް ނޫން. ޖުޑިޝަރީއަށް އަޅުމެން މިވަގުތުވެސް ޕޮލިހަށް އެބަ ހޭދަ ކުރަން އިނގޭތޯ 3.2 ބިލިއަން ރުފިޔާ ކޮންމެ މަހަކު. ޖުޑިޝަރީއަށް ހޭދަ ކުރާ ކަމަށް ކޯޓުތަކުން، ސަރުކާރުގެ ހިސާބުތަކުން ދައްކަނީ ގާތްގަނޑަކަށް 962 މިލިއަން ރުފިޔާ. ބަޖެޓުގަ ވާ އެކަނި ކަމެއް ނޫން މީކީ. އިނގޭތޯ؟ ޖުޑިޝަރީ އެބަ މިނިވަން، ޖުޑިޝަރީ މޮޑަނައިޒް ވާން އެބަ ޖެހޭ. އޭރުން އެއްކަލަ މުޅި ނިޒާމްގަ ވިޔަފާރި ރަނގަޅަށް ހިނގާގަންނަ. އެހެންވީމަ އިންވެސްޓް ކުރުމުގަ ގޮންޖެހުންތަކެއް ޕެންޝަން އޮފީހަށް ވެސް އެބަހުރި. އެހެންވީމަ ޕެންޝަން އޮފީހުން އިންވެސްޓް ކޮށްފަ މިއިން 52% ވަރު އިންވެސްޓް ކޮށްފަ މިހިރީ ޓްރެޝަރީ ބިލްގަ ސީދާ ސަރުކާރުގެ ޓްރެޝަރީ ބިލް، ދެން ޓްރެޝަރީ ބޮންޑުގަ، ދެން ކުދިކުދި އަދަދުތަކެއް އެހެން ސުކޫކް ކަހަލަ ބައެއް އެއްޗެހި އިންވެސްޓް ކޮށްފަ. އެހެންވީމަ މީގަ ދިމާވާ މައްސަލަޔަކީ ހަގީގަތުގަ ސަރުކާރުން އެ ފައިސާ ރާއްޖޭގެ ކޮންމެ ސަރުކާރަކުން ވެސް ޕެންޝަނުން ފައިސާ މި ނަގަނީ، ނަގާފަ އަޅުމެން އިންވެސްޓް ކުރަނީ. އެ ފައިސާ ނަންގަވާއިރުގަ އެ ފައިސާ މި ނަންގަވަނީ އުފެއްދުންތެރިކަން އިތުރު ކުރެވޭ ކަންކަމަށް ނޫނީ ފެނާ ނަރުދަމާ ކަހަލަ އަސާސީ އޭގެ މައްޗަށް އުފެއްދުންތެރިކަން ދެން އިތުރު ކުރާނެ. ދެއްތޯ؟ އެކަހަލަ ކަންކަމަށް ވާކަމަށް ވަނީ ނަމަ އިޤްތިޞާދީ ބޭސް ދާނީ ދުވަހެއް ދުވަހަކަށް ބޮޑުވަމުންނެއް ނޫންތޯ؟ އެހެން ނޫންތޯ އެކަން ކުރަނީ؟ އޭރުން އެގޮތަކަށް ނޫން މި ކުރެވެނީ ކިހިނެއް؟ މިސާލަކަށް މުސާރައިގެ ގޮތުގަ އެބަ ހޭދަ ކުރެވޭ ފުދޭވަރެއްގެ ބޮޑު އެއްޗެއް ދައުލަތުން މި ވޭޖަސް އެބަ ހޭދަ ކުރެވޭ ކޮންމެ މަހަކު މި 2025 ގަ 12 ބިލިއަން ރުފިޔާ. އިނގޭތޯ؟ އަޅު ނުދަންނަވަން ދެން އޭތި ކުޑަ ކުރެވޭނެ. އެކަމަކު ބޭސް ބޮޑުކުރަމުން ދާވަރަކަށް އެބަ ޖެހޭ ދެއްތޯ؟ ސީދާ އިޤްތިޞާދީ ނަފާ އިތުރު ކުރެވޭނެ މަގުތަކަށް ސީދާކޮށް ނޫން ނުސީދާކޮށް. މިސާލަކަށް ހިނގާބަލަމާ، ހަޔަރ އެޑިއުކޭޝަނަށް އަޅުމެން މި ހޭދަކުރާ ވަރު. އިނގޭތޯ؟ ނޫނީ އެޑިއުކޭޝަނަށް ހޭދަކުރާ ވަރު. އަޅުމެން އެ އެބަޖެހޭ ދެއްތޯ އިޤްތިޞާދީ އުފެއްދުންތެރިކަމާ ގުޅުވާނެ. އެންމެ ކުއްޖެއްވެސް، ހިރިގާ އެންމެ ކުއްޖެއްވެސް ކުރިއަށް އޮތް ތަނުގަ އެންމެ ކުއްޖެއްވެސް މާލޭ މަޖީދީމަގުގަ އިށީދެގެން ސަލާން ޖަހަން ނޫނީ، ޑްރަގަށް ނޫނީ އެހެން ގޮތަކަށް ދާން އަޅުމެންނަކަށް ދޫކޮށެއް ނުދެވޭނެ. ކޮންމެ ކުއްޖަކީ ވެސް ރާއްޖޭގެ މުހިއްމު ކުއްޖެއް. ކޮންމެ އާއިލާއަކީ ވެސް މުހިއްމު އާއިލާއެއް. އެހެންވީމަ މީގަ އަޅުމެން ސަބްސިޑީ ދިނުމުގަ ވެސް، ކަރަންޓް ސަބްސިޑީ ވިޔަސް، އަނެއް މަސް ކޭހެއް ދިނުމުގަ ވެސް، އޭގަ އެބަޖެހޭ، އޭގަ ނިޔަތާ، އޭގެން ނުކުންނަ ނަތީޖާ ދޭތެރޭގަ ވިސްނުން. ސަބްސިޑީއެއް ދިނީމަ، އޭގެން ނުކުންނަނީ އުފެއްދުންތެރިކަން މަރުވަނީތޯ، ބަރޯސާ ވުމަށް ދަސްކޮށްދެނީތޯ، ހިތްވަރު އެލުވާލަނީތޯ، ދެއްތޯ؟ އާއިލާތަކުގެ އޮތް، އަޅުމެންގެ ކާބަފައިން އިރު އޮތް މަސައްކަތްތެރިކަމާ، މި ޖޯޝާ، މި ބައި ގެއްލުވާލަނީތޯ، މި ކަންކަމާ ދޭތެރޭގަ ފުން ނަޒަރަކުން އަޅުމެން ބެލެންޖެހޭ މުޅިން ވިސްނާ. ސަބްސިޑީސް މި ދެނީ އަނެއް ޓާގެޓް ގޮތަކަށް ނޫނޭ. ސަބްސިޑީސް މިވަގުތު މި ދެވެނީ ސީދާ، ސަބްސިޑީސް މިވަގުތު މި ދެވެނީ ސީދާ އިލެކްޝަނަކަށް އަމާޒުކޮށްފަ. ސީދާ ދެވަނަ ދައުރަކަށް ޓާގެޓް ކުރޭ. އަޅުން މި ދަންނަވަނީ ދެވަނަ ވިސްނުމަކަށް ވަޑައިގަންނަވާށޭ. ގޮސް އަނބުރާ ބައްލަވާށޭ މީތި ގުޅެނީ އަޅުމެންގެ އުފެއްދުންތެރިކަމާ ހެއްޔޭ. އޭރުން ރައީސްކަން ކުރައްވާ ނިންމާފަ ވަޑައިގަންނަވާއިރުގަ ވެސް އޮންނާނެ ދެއްތޯ ލެގަސީއެއް ދޫކޮށް. މިއަދު މިސާލަކަށް ރައީސް ނާސިރު ދުނިޔެ ދޫކުރައްވާ ވަރަށް ބައިވަރު ބޭފުޅުން ހިތްހަމަޖެހޭ ބައިވަރު ކަންތަކެއް ކުރެއްވި. އެކަމަކު ރާއްޖޭގެ އިޤްތިޞާދީ ފައުންޑޭޝަން ބިލްޑް. ރާއްޖޭގެ ފަތުރުވެރިކަމަށް ބެލިޔަސް، އިންޖީނު ދޯނި ދެއްތޯ، މަސްވެރިކަމުގަ ބެލިޔަސް، ޓްރާންސްޕޯޓް ޓެލެކޮމިއުނިކޭޝަނަށް ބެލި ކަމުގަ ވިޔަސް ދެއްތޯ، ބޮޑެތި މަސައްކަތްޕުޅުތަކެއް ކުރައްވާފަ ވަޑައިގެންނެވި ދެއްތޯ. އެހެންވީމަ މި އިޤްތިޞާދާ ގުޅޭ، އެކްސްޕޯޓް އިތުރު ކުރެވޭނެ ގޮތާ ގުޅޭ، އަޅުމެންގެ މި ޒުވާން ޖީލުގެ ކްރިއޭޓިވިޓީ ނޫނީ އެބޭފުޅުން އަތުން ކުރެވޭނެ މަސައްކަތް ނޫނީ ސިކުނޑި ބޭނުންކޮށްގެން ކުރެވޭނެ ކަންތައްތަކާ ގުޅޭ މަސައްކަތް ކުރައްވާށޭ. ފަސޭހަ ގޮތް ދޫކޮށްލައްވާށޭ. ވަގުތު ހިތްހަމަ އަޅުން ދަރިފުޅުސް ބޭނުންވާނެ މިރޭވެސް މިސާލަކަށް މިހާރު ދެން ވަރަށް ބޮޑު އެކަން ކުޑައިރު ހަމަ އޮށޯވެފަ ނިދަން ދަތްއުނގުޅައިގެން ނިދަން އޮށޯވެފަ ބުނާނެ ބައްޕަ ޗޮކްލެޓެއް ކާން ބޭނުމޭ. މިސާލަކަށް. ބުނާނެ. އެކަމަކު ބުނެފިޔާ ދެން އަޅުގަނޑު ވީ ހަމަ ރޯން ފައްޓައިފިޔާ ދޭންތޯ ވީ؟ ނޫން. ބަލާނީ ވިސްނާލެވޭތޯ ދެއްތޯ؟ އޭގެ ހުރި ގޯސްތަކާ ރަނގަޅު ކަންތައްތަކާ މި ގޮތަށް ކިޔާދީފަ ދެން އަޅުން ޖެހޭނީ ހަރުދަނާ ވައްޓަފާޅިއަކަށް އެކުއްޖާ ބިނާ ކުރަން ޖެހޭ. ރައީސް މުއިއްޒަށް ލިބިވަޑައިގެންފަ އޮތީ އަދި ނޫނީ ދެން އަންނަން ހުންނެވި ބޭފުޅަކަސް ލިބިވަޑައިގެންފަ އޮތީ ފުރުސަތެއް. މި ފުރުސަތު މިއަންނަ ދައުރުގަ، މި ދައުރު ނިމޭއިރު، މިއަންނަ ދައުރުގަ ގެއްލިއްޖިއްޔާ، ދެން އެއްކަލަ މުސްކުޅިވާ އާބާދީއަށް ޖެހުނީމަ، މިހާރު ގާތްގަނޑަކަށް ސްކޫލްތަކުގަ އެވަރޭޖްކޮށް އެއުޅެނީ މިދެންނެވި ގްރޭޑްތަކުގަ އެއުޅެނީ 7000 ވަރަކަށް ކުދިން. އިނގޭތޯ؟ ދެން ދާނީ މަދުވަމުން. އިނގޭތޯ؟ މީ ސީރިއަސް ވާހަކައެއް. މީ އަޅުމެން ކަންބޮޑުވާން ޖެހޭ ވާހަކައެއް. އެއީ އަސްލު ހަގީގަތުގަ ދަރަނީގެ ވާހަކަ އަޅުމެން ދައްކަންވީ ހިސާބަކީ. އަޅުމެން ހިސާބު އަދަދުން އެކަކު އަނެކަކަށް ކުށްވެރިކޮށްފަ މީ ކުރީ ސަރުކާރުގެ ދަރަނި. މި ވާހަކަ ދައްކާ ދައްކާ މިއަދު އަޅުމެން ފޫހިވެއްޖެ ނޫންތޯ؟ ދެން ސިޔާސީ ފެންޑާގަ ސިޓިން ރޫމްގަ އިންނަވައިގެން އެ ވާހަކަ ދައްކާ ނޫނީ ހަރުގޭގެ އެ ވާހަކަ ދެއްކެވިސް އަސްލަކަށް ބަދަލެއް ނާންނާނެ ދެއްތޯ؟ އެބޭފުޅުންގެ ހުރި ހައިބަތާ، އެބޭފުޅުންގެ ހުރި އެއްވެސް ކަމަކަށް ބަދަލެއް ނާންނާނެ. އެއްބޭފުޅަކު އަނެއްބޭފުޅަކަށް ވާހަކަ ދައްކަވާލަން މޭޒުދޮށުގަ އިށީނދެފަ މި ވާހަކަ ދައްކަން ފޮޓޯއެއްގެ ބަދަލުގަ މި ވާހަކަ ހަގީގަތުގަ ދައްކަވާލަން. ކިހިނެއްތޯ އަޅުމެން ކަންކަން ކުރިއަށް ރާވާނީ؟ އެ ރާވާއިރުގަ ތިމަންނޭ ޕްރައިމް މިނިސްޓަރުކަން، ތިމަންނޭ މިއޮންނަ ކަމެއް ނޫން. ލާމަރުކަޒު، މާނަ މި ރާއްޖޭގެ މާނަ އެކްސްޕޯޓް އިތުރު ކުރުން. ދެއްތޯ؟ އެ ވާހަކައިން ފައްޓަވާފަ ދެން އޭގެ ފަހަތަށް ތިމަންނަމެން މީގަ ނަގާނަމޭ. ދެއްތޯ؟ އެ ވާހަކައެއް ދަމާ. ދެއްތޯ؟ އިނާޒް، ވަރަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑު ވަގުތުކޮޅު ދެއްވީތީ.